ဟုတ်တာဆရာဦးတင်ဝင်ဝင်ပြောတယ်မင်္ဂလာပြုပါဆရာမလာမဒီခလာဒေါက်တင်တင်ဘုန်းကြီးဦးကပြောတာသူ့စီစာတက်နေဒေါက်တင်တင်ဆိုးဆိုတာဟုတ်ပါရဲ့ဗျာอ๋อเอาเลยเสียอุดมันเดียวลูกอืมอืมပါရဲ့ဗျာဦးစเนีง่ยอะไรစมีาซเนัี่่นยแรกတပည့်တော်မနေ့ကအတန်ထွက်လို့မရလို့မလျှောက်တာပါဗျာဆရာတော့ခေါ်တာကိုကြားတယ်တပည့်တော်အတန်ဒီဘက်ကအတန်ဖွင့်လို့မရလို့ဟုတ်ပြီဟုတ်ပြီထားလိုက်ထားလိုက်မှန်ပအဲ့ါတော့ဒီဘက်ကမနေ့ကဥဒေသပါဠိတော်နော်ဥဒေသပါဠိတော်တော့မနေ့ကဟောပြီးပါပြီပေါ့အဓိကတော့ဒီနေဒေသဟောတဲ့အခါမှာဒီဥဒေသပါဠိကိုအခြေခံပြီးတော့သွားမှာပဲဩရိတပါဠိကအခြေခံပဲ။ဒါမနေ့ကဩရိတပါဠိမှာလည်းပဲ။နော်ဒီမှာအတူလေးတွေပေါ့။အဲဒီမှာဆေးရောင်ခြေထားတဲ့ဟာလေးတွေကဒါတူတယ်ဆိုတဲ့ဟာလေးတွေကိုပြထားတာ။အရာကောက်တူတယ်လို့ပြထားတာ။ဝေပင်ကတော့နက်နက်လေးပဲပွဲလိမ့်မယ်။မှာဒါဆိုမူလနယမူလယမကနဲ့မူလနယမူလယမကဒီမှာဆေးရောင်အတူတူလေးခြေထားတယ်။အဲအဲ့ဒါအရာကောက်တူတယ်လို့ပြောတာ။ဝေပင်လည်းပဲတူပါတယ်နက်နက်လေးပဲမူလဆိုတဲ့နေရာမှာမူလအဲ့ဒီလိုလေးကြောင်းတာလေးတွေပဲထူပါလေ။အဲ့တော့ကဒီဘက်ကမူလကနယမူလကယမကတို့မူလကနယမူလယမကအဲ့တော့ကမူလနယကเอกမူလယမကမူလနယเอกမူလယမကမူလကနယเอกမူလကယမကမူလကနယကเอกမူလကယမကအဲ့အဲ့ဒီ၄ခုကလည်းပေါင်းတော့6ခုပေါ့နော်အဲ့6ခုအဲ့6ခုကအရာကောက်တူတယ်လို့ပြောတာဝေပင်ကလည်းပဲတူပါတယ်ဒါပေမဲ့နည်းနည်းလေးပဲကွာမှာเนาะဆိုနောက်အဲဒီဘက်ကအောက်ဆုံး၄ခုကလည်းပဲတူတယ်ပေါ့เนาะဒီမူလနယနေပြီးတော့အညမညမူလယမကတို့မူလနယအညမညမူလယမကမူလကနယအညမညမူလကယမကမူလကနယအညမညမူလကယမကအဲဒီအောက်ဆုံး၄ခုအဲရောက်မှာเนาะဒီဆေးရောင်ခြေအတူတူခြေထားတဲ့ဟာလေးတွေဒီအဲ့ဒါအရာကောက်တူတယ်နော်အရာကောက်တူတယ်ဝေပင်းလည်းပဲအဲတူပါတယ်ဒါပေမဲ့နည်းနည်းလေးပဲကွဲဝေပင်းတော့နည်းနည်းလေးကွဲလိမ့်မယ်အသွားအလာတူတယ်နော်ဆိုယိုးလေးနည်းနည်းလေးကွဲမှာဝေပင်းအသွားအလာတူတယ်အရာကောက်ကတော့အကုန်တူတယ်လို့မှာနှစ်ခုတအုပ်စု6ခုတအုပ်စု4ခုတအုပ်စုနော်ဒါဟိုပါဇက်နဲ့ပြောရင်နားမလည်ပါဆိုလို့အဲ့မှာနေရာတို့ဆေးရောင်လေးတွေခြေလိုက်တော့အဲတူရတာနဲ့နော်တူရတာနဲ့ဘာဖြစ်လို့ထပ်ပြီးတော့အဲဟောတာလဲဆိုရင်တော့ဒါဝေနေရစ္ဆာတရားပါဝိနည်းဇာတရားပုဂ္ဂလိဇာတရားနော်ဝါရလည်းပဲ10ပါးရှိတာပဲနော်ဝါရ10ပါးရှိတယ်ဟိုတခုမူလဝါရကိုဟောရင်ပြီးတာပဲဟာဘာကြောင့်ဟေတုဝါရတွေဆက်ပြီးတော့ဟောတာလဲဟေတုဝါရတို့ဘာလို့ဆိုရင်လည်းပဲတို့ဒီမှာဘာမှတော့မထူပါဘူးကုသလဓမ္မာဆိုတဲ့နေရာမှာကုသလဟေတုနော်ဟိုတယေကေစီကုသလဓမ္မာတပ္ပိတိကုသလဒီမူလဆိုတဲ့နေရာမှာဟေတုလို့ပြောမှာကုသလာဟေတုနော်အဲအေကုသလမူလနာဧကဟေတုကုသလမူလနာအိညာမညာဟေတုအမနိဒါနာဆိုရင်လည်းပဲအဲယေကစီကုသလဓမ္မာတပ္ပိတိကုသလနိဒါနာအဒီကွင်းဆေးရောင်ချက်တဲ့နေရာလေးတွေမှာသူ့ဝါရအလိုက်အကုန်လိုက်ပြီးတော့ပြောင်းရုံပဲနော်ဒေါ်စန်းစန်းကဟုတ်ရမလားမှန်ပါပါခင်ဗျာအဲဒါတခုဟောရင်ပြီးရတာ ਨੇ ဘာဖြစ်လို့အကုန်လုံး10ခုတောင်ဟောပြတာလဲဆိုရင်တန်တဝါတို့ရဲ့ဝေနေဇာတရနော်ဝေနေဇာတရခုနေ့တို့ကပဲအခုဒီမှာလည်းပဲနှစ်ခုကတူးနေတယ်6ခုကတူးနေတယ်4ခုကတူးနေတယ်ဘာလို့အဲ့လိုအတူတူထပ်ပြီးတော့ဟောရတာလဲဆိုရင်သူလည်းပဲအတူတူပဲအဲဝေနေဇာတရပဲနော်တရားသာထူးမယ်အနတ်ဟိုတရားသာထူးမယ်တရားလေးကတော့ထူးရတာပေါ့နော်မူလကအဲအဲ့လိုတရားသာထူးတယ်မအနတ်တို့အဲအရာကောက်တို့ကမထူးအရာသာထူးတယ်အနတ်အရာကောက်ကမထူးတဲ့တိုင်းဒါဆိုရင်ဒါလေးကလည်းပဲအဲဒါဆိုတာဥဒိတပါဠိကိုအလွယ်မှတ်ဖို့နော်ဒီဒါလေးကိုမှတ်ထားလိုက်အဲအဲ့ဒါဆိုရင်ဒီနေဒေသကိုဟောတဲ့အခါမှာဒီအရာကောက်စာမျက်နှာနော်သူလည်းရတော့ပြီးတဲ့အတိုင်းနည်းနည်းလေးဖတ်ခဲ့အဲ့တော့ဒီအရာကောက်စာမျက်နှာ30မှာနော်ဒီမူလယမကအတွက်အများဆိုင်သယုတ်တာမညာလက္ခဏာဆိုပြီးပြထားတာလည်းရှိတယ်။အဲတာမညာလက္ခဏာဆိုတာဒီမှာနော်ပြောတော့ခုနကတော့ပြောလို့မျိုးပေါ့သူနေဒေတာကိုဟောတော့မယ်ဆိုရင်အဲသူကဥဒေတာပါဠိကိုအခြေခံရတာပဲ
แต่อุดรธานีก็ชี้คำเมื่อสักครู่มาอุดรธานีมาปรมาภูโตมันนี่อะไรมาคุดลาบราวเขาเกะเอเกสีคุดลาธรรมะเอาได้สักครู่ธรรมะมีแต่โอสุตคุชยามอันนั้นก็ตั้งไว้ในคุดลามูลาสุรมูลามีแต่โอสุตคุชยามอันนั้นก็คุดลามูลีน่าเอกามูลาสุรเอกามูลามีแต่โอสุอะไรตคุชยามนักคุดลามูลีน่าเอญญามิญญามูลาสุรเอเนี่ยมันเนี่ยมูลามีเรื่องอุศวะเลยเว้ยตะคุชิยามแล้วที่อุดรธานีก็ใช้คำวิโรดิสยาในดีตาอัตวะสยาสวยามาอาจารย์มโนเยกสีกุฎลาธรรมะที่บาลีอยาธรรมะมีเรื่องเดียวตะคงชามะพี่เรียกมามาก็ตั้งไปเรื่องกุฎลามูลาอยานามูลามีเรื่องเดียวตะคงชามะตั้งไปเรื่องกุฎลามูลินาเอกามูลาอยาเอกามูลามีเรื่องเดียวตะคงชามะตบเดกุฎละมูลินาเอญญมัญญมูลายะเอญญมัญญมูลามีเดเตยาโกตะบงชามะดีบงชาไลถ้าอุทิตาบาลีโออชีคันไปแล้วนิริตาอะตั่วอะดิมาปงไลเดธัมมะมูลาเอกมูลาเอญญมัญญมูลาดีบงเมอะเลบมาธัมมะโซราโรตัวดีชิมารมาပြောกะตะโลบาดีอภิธัมมะโซราตัวปรมัตถะเตยา4บาโกเวนะตัวไถ่ตินตะโลตะยุทธ์ดิคั่วပြီးတော့ဟောราကုဋေကမာတိကဥဒေတာဆိုတော့ကုသလာတဲ့ကိုတိကမာတိကဥဒေတာဆိုတော့သူကပရမထတရားကို၃ပုံ၄ပါးကို၃ပုံပုံပြီးတော့ပဲဟောတာအကြောင်းမို့လို့ဓမ္မအရာအဲပရမထတရား၄ပါးပဲပရမထဓမ္မ၄ပါးပေါ့စိတ်89ပါးစိတ်တသိက်52ပါးယုတ်အထာဝယုတ်28ပါးနိဗ္ဗာန်အဲဒါဓမ္မပဲနောက်မူလနောက်မူလဆိုတာလည်းပဲနောက်မူလတို့ဟေတုတို့ကအတူတူပဲလို့ရှိမှပြောခဲ့တယ်ပေါ့နော်ဒါဟိုသင်္ညုံမှာပကိဏကပကိမ့်ပိုင်းနော်ပကိမ့်ပိုင်းမှာပါပိတာဟေတုသင်္ခဟရဲ့နောက်ဆုံးကာရလေးကလောဘဒေါသစာမောဟစာဟေတုအကုဒလတယောလောဘဒေါသမောဟဆိုတဲ့အကုဒုဟိတ်အကုဒုမူလ၃ပါးအာလောဘဒေါသမောဟစာကုဒလပြာကတတထာအလောဘအဒေါသအမောဟလို့ခေါ်တဲ့ကုဒုဟိတ်၃ပါးတနည်းအားဖြင့်ဝိပပအပြာကတဟိတ်၃ပါးနော်အဲဒါကြောင့်ဟိတ်က6ပါး6ပါးကိုเออสาติเวทานีอาภิญสงเยกุโตเหตุ3มาอกุโตเหตุ3มาอภยากตะเหตุ3มาဆိုတော့5ပါး6ပါးတဏီ5ပါးပေါ့အတူတူပဲ6ပါးနဲ့5ပါးဆိုတာสาติเวทานีอาภิญสงเยเออ5ပါးဖြစ်သွားတယ်လို့မှတ်ထားပါกุโตเหตุอกุโตเหตุอภยากตะเหตุဆိုပြီးတော့ဒါတာมูลဆိုတာကအကြောင်းတရားเนาะအကြောင်းတရားအဲ့ဒီအကြောင်းတရားဆိုတော့သူ ਨੇ ဖြစ်ပေါ်လာမဲ့เอกมูลဆိုတာကเอกဆိုတာကတူတာเนาะมูลဆိုတာကအကြောင်းเอกมูลาဆိုတာကအကြောင်းတူတာကိုပြောတာเนาะတော့ဆန်းဆန်းကเอกมูลาဆိုတာဘာပြောတာတော့အကြောင်းတူတာပါခင်ဗျာအဲเอกมูลาဆိုတာကအကြောင်းတူတာပေါ့အကြောင်းတူတယ်ဆိုတာကဘာကိုပြောတာလဲဆိုရင်ဒီဘက်ကကိုဒီမှာတိုင်းစိတ်เนาะဒီရှေ့ကဟိုဟိတ်6ပါးဆိုရင်ဟိတ်6ပါးကြောင့်ဖြစ်မှာကဧတာနိတ္တဗာနိပိเอกတတ္တတိစိတ်တာနိတဟိတုကနေဝအကြောင်းတရားကအဲတဟိတ်စိတ်တရားတွေဆိုရင်သူကြောင့်ဖြစ်ပေါ်လာမဲ့အကျိုးတရားတွေကအဲတဗ္ဗဧကတတ္တတိစိတ်ဓာတ်ဤတဟိတုကနေဝဆိုတဲ့တဟိစိတ်80နဲ့တပါးဖြစ်မယ်။အဲတဟိစိတ်80နဲ့တပါးအဲ80တပါးထဲမှာစေတသိက်ဘယ်လောက်ရှင်မလို့50နဲ့2ပါးတော့ရှင်မှာပေါ့အကုသိုလ်စိတ်တွေလည်းပါတယ်။ကုသိုလ်ဝိပက္ခရိယ50နဲ့2ပါးလုံးရှင်မယ်။အဲအဲ52ပါးထဲမှာရှင်တော့လည်းပဲအဲအကုသိုလ်စိတ်12ပါးအကုသိုလ်စိတ်12ပါးထဲမှာလောဘအလောဘမှုစိတ်ဒေါသမှုစိတ်မောဟမှုစိတ်အလောဘမှုစိတ်မှာဆိုရင်ဟိုလောဘဟိတ်နဲ့မောဟဟိတ်နှစ်ပါးရှင်မယ်အဲဒေါသမှုစိတ်မှာဆိုရင်ဒေါသဟိတ်နဲ့မောဟဟိတ်နှစ်ပါးရှင်မယ်မောဟမှုစိတ်မှာဆိုရင်တော့ဘာဟိတ်ပဲရှင်မလဲဆိုရင်မောဟဟိတ်တစ်ပါးပဲရှင်မယ်အဲ့တော့လောဘမှုစိတ်မှာရှင်တဲ့မောဟဟိတ်ကြီးလောဘဆိုတဲ့ရှင်ပေါ်ရှင်ဘက်ရှိလို့တဟိတ်ဒေါသမှုစိတ်မှာရှင်တဲ့မောဟဟိတ်ကြီးဒေါသဆိုတဲ့ရှင်ပေါ်ရှင်ဘက်ရှိလို့တဟိတ်မောဟမှုစိတ်မှာရှင်တဲ့မောဟကြတော့သူကတခုတယ်သူမှာရှင်ဘောရှင်ဘက်အတူတကွရှင်ဘောရှင်ဘက်မရှိတော့ဘူးမရှိတော့တဲ့အတွက်ကြောင့်မလို့မောဟမှုစိတ်မှာရှင်တဲ့မောဟဒီတာဟိတ်မဟုတ်တော့ဘူးရှင်ဘက်မရှိတဲ့အတွက်ကြောင့်မလို့အာဟိတ်ဖြစ်သွားတယ်အဲကြောင့်မလို့တာဟိတ်စိတ်80ပါးမှာသူမရှင်နိုင်ဘူးပေါ့မောဟ၃မျိုးမှာမောဟမှုစိတ်မှာရှင်တဲ့မောဟကိုကျင်လိုက်အဲတော့မောဟမှုစိတ်၌ရှိတော့မောဟကျင်တော့စေတသိက်တွေပညာတပြီးတော့ကမ္မတဏ္ဍငိတစဉ်ပါဆိုတဲ့လိုမျိုးပဲနော်ဆရာရဲ့စိတ်ဖြစ်ရင်နံဖြစ်ရင်အဲ့နံကြောင့်ဖြစ်ပေါ်လာတဲ့စေတသာယုတ်ဒီမှာတာယိစိတ်ကြောင့်ဖြစ်မဲ့တာယိစေတသာယုတ်အဲ့တာယိစိတ်တွေထဲမှာနော်တာဟိပဋိသန္ဓေ
กรรมปฏิทานนี่เลยบาร์เลยปฏิทาหิปฏิทานนี่สิ่งเลยบาร์เลยไอ้ตาหิปฏิทานนี่สิ่งเนี่ยอดีตว่าเชียนด้วยวิโรพิลามันตาหิปฏิทานนี่กรรมสายุโอ้ดาริยาเอกามูลาเอกามูลาตูดองมูลาสิเลยตูดองมูลาสิเลยสุดาก็อาจารย์ดูเรื่องลูกตัวละอาจารย์ดูเรื่องสุดาดีเอกามูลาดีอะไรมาอุมาตาหิเสกคนเสด็จกูมัวมูลในมหาจินดาเสด็จด้วยปัญญาดาสุเรนนันเดียรีไอ้นันเดียรีอะไรบาจังพิจารณ์ดิบกามูลาสุเรให้ดีจังไม่พิจารณ์อะไรก็ได้ตายเสียได้ยูตายไปได้ดันเด็กมาซาอยู่สุดเลยอยู่ได้ยังดีตัวอะไรบาดเจ็บเสียได้เลยที่ให้จ้องอยู่ไปเสียได้อาจารย์มันรู้ที่ได้ยังดีก็ตายให้นานตายให้อยู่ดีก็งงว่าเออดีไปก็ให้จ้องเสียได้ตัวจำมันรู้จ้องตู้ดีอะไรเอาไว้ตัวปีกามูลาลุดตัวละน้องดูสั่งสั่งกันนั่นแหละบ๊อบยานั่นเลยได้มาละนั่นแหละบ๊อบยาแล้วมือข้างเราท้องลูกมือเราสุดอ่ะเอซีซีไม่กงเดียไม่ได้ไม่ได้แกอะไรสุดท้ายแล้วอะไรก็เอกามูลาสุดาตูดามูลาสิอะไรก็อินยามินยามูลาสุดาก็ทวารีทวารีมูลามีเลยอาจารย์ทวารีอาจารย์ทวารีแกอาจารย์มูทวารีมูทวารีอาจารย์พี่เด็กบอกเดี๋ยวลูกแบบมาเลยบอกนะมูทคู่กับมูทคู่อาจารย์พี่เด็กเอ็ดามิวบอกอะไรอินยามินยามูลาสุดาเอ็บ่าวพี่ยังเลยสิมาโอ้ลบะโดดาโมหะอาลบะอาโดดาอาโมหะเออไอ้มาเลยเป็นลบะโดดาโมหะลบะมุสัยอ๋อลบะมุสัยพี่เดชส่วนนั้นลบะเสด็จได้ลบะเสด็จได้มาเสด็จได้นั่นสันนบาชินะไอ้เสด็จได้นั่นสันนบาระมาลบะรูโมหะรูบาเรวเออไอ้ลบะรูโมหะรูอ่ะนั่นที่พวกกันบาจังพี่เลยส่วนนั้นที่พวกกันลบะจังพี่ได้นั่นโดดามุสัยมาชินะเสด็จได้ดีเดมาเลยเป็นโดดาโมหะบาเรตุรุยาเลยบาจังพี่เลยส่วนนั้นเออโดดาจังพี่ได้นั่นได้สาธิตพี่ดูคนเราต้องคุ้นชินสิเราเตรียมไว้ในขาจังพี่ว่าเลยอาจารย์บอกดีลบะโทดะโมหะเลยเป็นตัวทวารีทวารีอาจารย์เปลี่ยนชื่อเด็กตอนนี้ดูจะเป็นอาลบะอาโทดะอาโมหะเลยเป็นทวารีทวารีอาจารย์เปลี่ยนมีรูปชื่อเด็กอาจารย์บอกดีว่ากันเราดีโอ้อินยามินยามูลามารามโมหะมุลินัยโมหะเลยจริงอะไรถ้าคุณถ้าคุณดีเรียนมีเรื่องแบบโมหะมุลินัยโมหะก็ดูโมหะมุสิมาโมหะทวารีเช่นเนาะอาจารย์บอกตัวจริงเนี่ยมองมุสิมาชินะโมหะดีเจเนลบะโทดะสาเรให้นบายะอาจารย์ตัวมุขินหังอาจารย์มุลุดบาดีดบายีนะโหมูดบาดีเจมูดบายะอาจารย์พิยามะสุเรนะดีเดียเรมามองมุสิมาชินะโมหะมาบ่าวตัวนะเจเนลบะโทดะเรอาจารย์มุขินหังดีมองมุสิมาชินะไอ้ใครมาตัวตะคูเรเวสีนะถ้าโหมาต้องช่วยเลยแต่ถ้าส่วนถ้าเลี้ยงคือไม่อาศัยลักษณะเวอะไรอะมูลายามาตะคุโลอุดิตะนาทีกามาดิกาอุดิตะจุกามาดิกาอุดิตะนักุโลเนสัยเนนะอะกงโนมูดีเรียเวอะกงโนอจินชมมาอาจารย์มูลดีอะปวะหาเลโกดาอะยาโหจัตถานอดาสนังกามาละบะเปียเอดาลิโอมาเสตะคุโยโกเสสิตะเตด้วยปัญญาตายุทธาวุฑานิพพานติธัมมามีอิเอโลภะโทสะโมหะอะโลภะอะโทสะอะโมหะหุโตเฮ6บะตะนิเฮ9บะติมูลามีอิตายเสยเอกาตตะติโมหะมุนิไนโมหะจินโตสัตตะเตด้วยปัญญาตาตายเสยตะตะโยตายปริตันติกัมมะสายุติเอกามูลามีอิเอโมหะมุนิไนโมหะจินโตเฮ6บะติอิญญะมัญญะมูลามีอิเออะห่าโกไกนะตะคอกสู่ปะละฉันมาสัตตะคุโย90สัตตะคุโย90สัตตะเตด้วยปัญญาตายุอัฏฐวีตานิพพานติธัมมะมีอิสวะสะโลภะโทสะโลภะโทสะอะโลภะอะโทสะโลภะโทสะโมหะโลภะโทสะโมหะอาโลภะอาโทสะอาโมหะติมูลามีอิตาเหสิเอกเอสะตาเหสิตัตตะวะสะเอกตัตตะเอกตัตตะติโมโมอะสะลิโมหะมุเรนัยโมหะจินโตสิเตไตฏฐิปัญญาตาตาเหสิตะสะยุตะปริตันติกัมสะยุติสะเอกมูลามีอิเอกมูลามีอิโมหะมุเรนัยโมหะจินโตเฮ6ปาติอิญญามิญญามูลามีอิเออมาตาให้บริษัทนี้ก็มาใช้อยู่แบบว่าดูดูแบบตาให้เนี่ยจะเป็นเอออะไรเลยอะไรมูลายามาตะคุลงอันนี้เป็นดีพุทธลาได้ตะคุลงอัตวะมูลายามาตะคุลงอัตวะไปส่วนในยาเลยนะก็น้องด่าอากงนู่นด่านะยาของจัตถาน้าเดี๋ยวไม่ได้ได้จะมาเปียดาวิดามาละยาที่เราเปียยาที่นี่ยังจีนี่เดี๋ยวเพื่อนทำไมไม่ยาที่มันลุตีวิดาดีแบบเว้ยเข้าใจมั้งล่ะอ่าส่วนนี้คือไอ้ที่อันนี้เรามาตัวเราอย่างอุ้งโจ้พุทธลาบาระนะที่พุทธลาได้กูเข้ามาสุดแล้วพุทธลาได้มา
โอ้วันนี้อาจารย์ได้มาเรียนด้วยกันเลยนะบาราอาเป็นส่วนเดียวสิกันเลยนะกุฎลาบาราอากุฎลาบาราอภิญญาดาบารานามาบาราสุวิโรบาราเลี้ยมิวสิเลยนะบาราเลี้ยมิวสิเลยอันนี้บาราเลี้ยมิวอัดว่าเนาะอาจารย์ก็ตะยุบเนาะเดี๋ยวเลยไปที่ธรรมะเรียบไปก็ถูกมาเอาอันนั้นเราจะที่บอกกันธรรมะไอ้ธรรมะเรียนนี่แบบกุฎลาบาราด้วยกุฎุเดียรีอากุฎลาบาราด้วยอากุฎุเดียรีอภิญญาดาบาราด้วยอภิญญาดาเดียรีนามบาราด้วยนันทยาเดียวสวยทุกอะไรที่มาอากงลงด้วยนะคะเดี๋ยวอะไรที่ว่ากันที่ธรรมะมีเดียเดียเดียกุฎลาบาราด้วยกุฎุมีด้วยเดียกุฎุธรรมะส่วนยังที่เราไม่ทันเดียลีบาเดียกุฎุธรรมะเดียวสวยทุกเดียขมาบาริยาโรกุฎุสัยเอกาวิดาเจตได้อัตถะเด่นดานะเจตได้อัตถะเด่นดาถ้ากุฎุกุฎุธรรมะด้วยถ้าส่วนยังอะไรกุฎุธรรมะที่ธรรมะกุฎุธรรมะส่วนยังกุฎุมูลาส่วนยังบายามาโรอาโลภะอาโทสะอาโมหะเนาะอาโลภะโทสะโมหะสากุฏละภยากตะตถาสุรไตอาโลภะอาโทสะอาโมหะဒီဟဲ့သုံးပါးကကုသိုလ်ဟိတ်လည်းမြည်တယ်အဗျာကတဟိတ်လည်းမြည်တယ်တို့မှာရှင်တဲ့စိတ်တွေတည်းမှာကုသိုလ်စိတ်တွေလည်းပါတယ်ဝိဘတ်စိတ်တွေလည်းပါတယ်ကရိယာစိတ်တွေလည်းပါတယ်အဲ့တော့အဲ့ဟိတ်သုံးပါးဒီကုသိုလ်စိတ်မှာရှင်တဲ့အခိုင်မှာကုသိုလ်ဟိတ်ပေါ့အဲ့ကြောင့်ကုသိုလ်ဟိတ်သုံးပါးမူလသုံးပါးဆိုရင်အာလောဘအာထောတာအာမောဟကုသိုလ်စိတ်မှာရှင်တဲ့အခိုင်အဲ့တော့ဧကမူလဆိုရင်အဲ့ဒီကုသိုလ်သုံးပါးကြောင့်ဖြစ်မယ်ကုသိုလ်စိတ်ဧကဝိဒါစေတသိက်အထတ်တိန်တာအဲ့ပြီးတဲ့အခါမှာသူနဲ့မခင်ရအဘောရတဲ့ကကုသိုလ်စိတ်တစားယုတ်နော်မခင်တဏ္ဍငင်တစင်ပါဆိုလို့နာဖြစ်ရင်နာနဲ့တွဲပြီးတော့စိတ်တစားယုတ်ကလည်းလာပရိသန်ဒီကမ္မဇာယုတ်ကတော့သူကကုသိုလ်အကုသိုလ်နဲ့မဆိုင်ဘူးပရိသန်ဒီနဲ့အခါဆိုတော့ဖြာကတနဲ့ပဲဆိုင်လိမ့်မယ်ဒါဆိုရင်ကုသိုလ်ကုသလပါရအတွက်ဆိုရင်ဒီဘက်ကကုသိုလ်စေဧကမူလမြို့တော်တရားကကုသိုလ်စေဧကဝုဒါစေတသိက်အထတ်တိန်တာစေတစားယုတ်တတရတပညာမညာမူလဆိုတော့ဒီဘက်ကအခုနောက်တော့အတိုင်းပဲအလောဘအာဒောသအမောဟမောဟမူလ၌မောဟလေးသည်အကုသိုလ်နဲ့ပဲဆိုင်နေတယ်အကုသလပါရမှာပဲသူ့ကိုကျင်ရတယ်။ကျန်တဲ့ကုသလပါရတွေအဖျာကတပါရတွေမှာသူ့ကိုစဉ်းစားစရာမလိုဘူး။စဉ်းစားစရာမလိုဘူး။အဲဒါဆိုရင်ကုသလပါရအတွက်နောက်တနည်းအားဖြင့်ဟိုတိကမာတိကမှာကုသလဓမ္မအကုသလဓမ္မအဖျာကတဓမ္မမှာဒါလေးပဲကုသလဓမ္မအရဆိုရင်ဒီတရားတွေပဲအကုသလဓမ္မအရဒါအဖျာကတဓမ္မအရဒါပဲအဲ့တရားတွေကနေပြီးတော့မှတဏ္ဍာမင်းတစင်ပါဆိုတဲ့လိုရုပ်တွေကထည့်ထည့်ပြီးတော့ယူသွားတာပါ။အဲ့ဒါဆိုရင်အခုပထမဦးဆုံးကုသလဗရာအတွက်ဆိုတော့နောက်ကျန်တဲ့တရားတွေကိုခဏထားလိုက်။ထားပြီးတော့အခုဒီဓမ္မတွေကနေပြီးတော့မှကုသလဗရာဆိုတော့ကုသိုလ်တရားတွေကိုဆွဲထုတ်မှာဒီလေးမျိုးတွေကအဲ့တော့ဓမ္မတွေကကုသိုလ်စေဧကဝုဒါစေတသိက်အထတ်တိန်တာမူလတွေကကုသိုလ်မူလ၃ခုဧကမူလတွေကကုသိုလ်စေဧကဝုဒါစေတသိက်အထတ်တိန်တာစေတဇာယုတ္တရတ္တအညာမညာမူလာတွေကကုသိုလ်မူ၃ခုအဲအဲ့ဒါဆွဲထုတ်လိုက်ပြီဒါဆွဲထုတ်လိုက်ပြီဆိုရင်ဒီမှာအဲ့တော့အဲ့ဒါကိုနော်ကျွန်တော်တို့ဒီဘက်ကအပုံပုံမယ်ပေါ့အပုံပုံမယ်ဆိုရင်ဒါနော်ဒီလောဘအလောဘအဒေါသအမောဟဆိုတော့ဒီကုသိုလ်ဟိတ်နော်ဒီကုသိုလ်ဟိတ်၃ပါးကုသလဟိတုပေါ့တို့တို့ညာကုသိုလ်ဖြစ်ခြင်းရဲ့အကြောင်းတရားတွေပဲနော်ကုသိုလ်ဟိတ်ဆိုတာကုသိုလ်ဖြစ်ခြင်းရဲ့အကြောင်းတရားဟေတုနဲ့မူလဆိုတာကအတူတူပဲလို့ပြောထားတာပေါ့เนาะဒါတော့ဟေဒီကအကြောင်းတရားပဲဟေတုကလည်းအကြောင်းမူလကလည်းအကြောင်းပဲညာဟေတုအကြောင်းကြောင့်အာဟေတုပစ္စယဟေတုပစ္စယဆိုတဲ့ဟေတုအကြောင်းကြောင့်ဟေတုပစ္စယုပ္ပန္နဆိုတဲ့ဟေတုအကျိုးတရားတွေလာတယ်ဒါဆိုရင်ပထမမှာကြတော့အဲ့လိုသွားတယ်เนาะဟေတုပစ္စယကြောင့်ဟေတုပစ္စယုပ္ပန္နဖြစ်တယ်ပေါ့ဟေတုပစ္စယကြောင့်ဟေတုအကျိုးတရားတွေဖြစ်တယ်အဲ့တော့ဒီမှာကြတော့မူလနဲ့ဟောတာဆိုတော့မူလအကြောင်းကြောင့်မူလီအကျိုးတရားတွေဖြစ်မှာပေါ့ဒါမူလအကြောင်းကြောင့်မူလီအကျိုးတရားတွေဖြစ်မယ်ဆိုရင်ဒါဆိုရင်အကြောင်းတရားကဘာလဲဆိုရင်ကုသိုလ်မူလ၃ခုအဲသူ့အကြောင်းတရားအနေနဲ့ကုသိုလ်မူလ၃ခုကိုတပုံပုံလိုက်နော်အကြောင်းတရားအနေနဲ့အဲကုသိုလ်မူလ၃ခုသူ့အကြောင်းပေါ့ညာကုသိုလ်အဲသူ့အကြောင်းဖြစ်ပေါ်လာမယ်မူလီအကျိုးတရားတွေမူလီအကျိုးတရားတွေကဘာတွေလဲဆိုရင်ကုသိုလ်စိတ်အဲဒီဘက်ကနာ27စေတသိက်အထက်တိုင်းစေတစာယုတ်အဲဒီကမူလီအကျိုးတရားတွေမူလီအကျိုးတရားတွေဆိုတော့တို့ကိုတပုံပုံမယ်တို့ပုံတဲ့အခါမှာဟိုဘက်ကအကြောင်းတရားတွေမှာအဲဟိုအကြောင်းတရားတွေမှာကုသိုလ်မူလ၃ခုယူရတာဆိုတော့ဒီအကျိုးတရားနေပြီးတော့ကုသိုလ်မူလ၃ခုဖြုတ်ထားလိုက်တယ်ငါဖြုတ်ထားပြီးတော့တပုံပုံလိုက်ကုသိုလ်စိတ်27ကုသိုလ်မူလ၃ခုကျင်တဲ့စေတသိက်35ပြီးရင်စေတစာယုတ်ပေါ့စေတစာယုတ်ယုတ်လို့ပဲထားလိုက်အဲစေတသာယုတ်အဲပြီးတော့စေတသာယုတ်ကိုအားခဏလေးစေတသာယုတ်ကိုတည်းမထင်းနဲ့အဲအကြောင်းအကြောင်းနဲ့ဒီအကြောင်းကိုဒ
ဒီเอกมูลတရားတွေကိုရုပ်နဲ့နာနဲ့ဖွဲ့လိုက်အဲနံပါတ်3မှာကျတော့သူကဘာလို့လဲစေတသယုတ်ကိုစေတသယုတ်ကကျတော့ဒီကုသိုလ်နံကြောင့်ဖြစ်တဲ့အတွက်ကြောင့်မလို့သူကကုသလသမုဋ္ဌာနာယုတ်လို့ဒီမှာနာမည်ပေးရလိုက်ကုသလအဲကုသလသမုဋ္ဌာနာယုတ်အဲဒါဆိုကုသိုလ်မူလ3ခုကအကြောင်းအဲအကြောင်းတရားတွေအကြောင်းဒီဘက်ကအဲကုသိုလ်စိတ်စေတသိက်အဲပြီးရင်ကုသိုလ်စေတသယုတ်ဒီအကျိုးတရားတွေဖြစ်မယ်အကြံမလို့အကြောင်းသုံးခုတပုံပုံနဲ့အကျိုးတရားတွေကိုကြတော့ရုပ်နာမ်ကိုတပုံပုံနဲ့အဲရုပ်ကိုတပုံပုံနဲ့အဲသုံးမျိုးခွဲလိုက်တယ်ပေါ့နော်သုံးမျိုးခွဲလိုက်တယ်ဒါဟိုဒါကုသလပ္ပရာအတွက်အကြောင်းအကျိုးအဲမူလကြောင့်မူလီအကျိုးတရားတွေဖြစ်မှာမလို့အဲအကြောင်းအကျိုးသုံးပုံခွဲလိုက်အဲခွဲပြီးတဲ့နောက်မှာလည်းပဲကအဲ့ဒီအကြောင်းအကျိုးသုံးပုံကိုနာမည်တက်မယ်ပေါ့နာမည်တက်မယ်ဆိုတော့အခုဒီမှာနာမည်ရပြီဒီမှာဗဏ္ဍမျိုးပေးတာတော့ဓမ္မธรรมมูลเอกอัญญะဆိုပြီးတော့နံပါတ်၄မျိုးရှိတယ်။အဲ့နံပါတ်၄မျိုးရှိတဲ့နေရာမှာအဲ့ဒီ၃ပုံကိုအဲ့နံပါတ်၄မျိုးတက်အောင်။အ၃ပုံနံပါတ်၄မျိုးတက်မယ်။ဒါဆိုပထမအဦးဆုံးဒီဘက်ကကုသိုလ်မူ၃ခုကိုနံပါတ်တက်မယ်။ဟုတ်ကဲ့၄ခုစက။ကုသိုလ်မူ၃ခုကိုနံပါတ်တက်တဲ့အခါမှာဒါဆိုရင်နံပါတ်၁ဒီခုကကုသလပါဒကိုဟောတာဖြစ်တဲ့တော့ကြောင့်မလို့ဒီဓမ္မမှာကုသိုလ်ဓမ္မလို့နံပါတ်တက်လိုက်ပါ။ဒီဓမ္မကုသိုလ်ဓမ္မပဲ။ကုသိုလ်ဓမ္မဖြစ်သွားပြီ။ဟိုကဓမ္မအခုဒီအပေါ်ကအများဆိုင်ရတော့ဓမ္မဆိုတာအားလုံးနဲ့ကုသိုလ်ရောအကုသိုလ်ရောဗျာကတ္တရောနာမရော၄ခုလုံးပေါင်းတာလို့ဓမ္မလို့ပဲတာမင်ရနာမည်ပေးထားတယ်ပေါ့အဲ့ဒီကနေပြီးတော့အခုကကုသလပ္ပရာကိုဟောမယ်ဆိုတော့ဒီယူလိုက်တဲ့ကုသိုလ်ဒီဒါကုသိုလ်ဓမ္မဖြစ်သွားတယ်အဲ့ဒါဆိုဒီဒီနာမည်၄မျိုးဒီကုသလမှု၃ခုဒီနာမည်၄မျိုးတက်မယ်အဲ့ဆိုရင်ကုသိုလ်ဓမ္မဆိုတာဒီမှာဇေယျမှာတော့ကုသိုလ်လို့ပဲမှတ်ထားပေါ့ကုသိုလ်တဲ့ဒီကုသလမှု၃ခုကုသလမှု၃ခုဒီဒီ၄မျိုးတွေကဘာအမိတွေရမလဲအဲ့တော့ကုသလမှု၃ခုသည်ကုသလံအနာဝဇ္ဇဒုက္ခဝိပါကလက္ခဏာနဲ့ကုသိုလ်ဆိုတာအပြည့်အကင်းနဲ့ကောင်းတဲ့အကျိုးကိုပေးတဲ့လက္ခဏာရှိတယ်ဆိုတော့နော်သဘောတရားရှိတယ်အပြည့်လည်းမရှိဘူးတဲ့ကောင်းတဲ့အကျိုးကိုပေးတယ်ဒါဆိုရင်ဒီအလောဘအရောဂအာမောဟဆိုတာကအပြည့်အကင်းနဲ့ကောင်းတဲ့အကျိုးပေးခြင်းလက္ခဏာမရှိဘူးလားရှိလားတော့ဆန်းဆန်းကရှိပါတယ်ခင်ဗျာအဲရှိတဲ့အတွက်ကြောင့်မလို့နံပါတ်၁ဘာမြင်မလို့ကုသိုလ်မြင်မယ်ကုသိုလ်အဲဒါနံပါတ်၁ကုသိုလ်မြင်တယ်အဲ့ဒါကမူလဟောမူလဆိုတော့တို့တွေသည်နော်ဟိုကုသိုလ်စိတ်တော့ဖြစ်ခြင်းရဲ့အကြောင်းရောမဟုတ်ဘူးလားဟုတ်လားဟုတ်ပါတယ်ဗျာအဲဒါဆိုရင်ဒါဟိုမူလလည်းမြည်မယ်နော်နှစ်မြည်ရပြီမူလလည်းမြည်ရပြီအဲနောက်တစ်ခါဧကမူလနော်ဧကမူလဆိုတာကဟိုတူသောအကြောင်းရှိတာအကြောင်းတူတာကိုပြောတာပေါ့နော်ဧကမူလဆိုတာအကြောင်းတူတာအဲ့တော့အကြောင်းတူတယ်ဆိုတာကဥပမာဒီကုသိုလ်မူကုသလမူသုံးခုဒီဧကမူလမလားတနည်းအားဖြင့်အဲတူသောအကြောင်းတူတာတစ်ခုနဲ့တစ်ခုကအကြောင်းတရားချင်းတူကြလားဆိုတော့ဥပမာခုနကတော့ပြောသလိုပဲအဲတော့ဆန်းဆန်းကအလူကြီးအတိုင်းပေးပြီးတယ်အလူကြီးအတိုင်းပေးပြီးဆိုရင်အဲဒါအာလောဘပြဌာန်းတယ်နော်အာလောဘအလူအာလောဘဒါနဆိုတော့ဒါအာလောဘပြဌာန်းတဲ့ကုသိုလ်စိတ်တုပ္ပပဲအဲဖြစ်နေတဲ့အချိန်မှာဒါဆိုရင်အဲအာလောဘပြဌာန်းတဲ့ကုသိုလ်စိတ်တုပ္ပမှာနော်ဒီမဟာကုသိုလ်စိတ်၈ပါးပါမယ်စတတဲ့38ပါးတည်းကအာလောဘလေးကိုနှုတ်လိုက်38ပါးကြရမယ်အဲ38ပါးထဲမှာသူဟိတ်အနေနဲ့ရှာမယ်ဆိုရင်အဲဘာဟိတ်ဒီပါမလို့အာဒေါသအမောဟမပါဘူးလားတကယ်လဲပါပါတယ်ခင်ဗျာမှန်ပါပါခင်ဗျာအဲအာဒေါသအမောဟပါမှာပေါ့ဒါဆိုရင်ဒီအာဒေါသအမောဟဒီဘာကြောင့်ဖြစ်တော့အာလောဘကြောင့်ဖြစ်တယ်အာလောဘကြောင့်မှန်ပါပါခင်ဗျာနော်အာဒါဆိုရင်ဒီမှာအကြောင်းတွေ့ရဆိုတာအာလောဘအာဒေါသဒီနော်ဒီအာလောဘဒီဟုတ်တော့အကြောင်းတရားကြောင့်ဖြစ်တော့သူတို့နှစ်ခုကအကြောင်းပါတူလားအမအကြောင်းမတူလားတူလားတူတယ်နော်ဗျာတူတယ်မှန်ပါဒါဆိုရင်ဌာနပြုတဲ့အချိန်မှာပဲဖြစ်တယ်ဒါမှမဟုတ်သီလစောက်တည်မယ်အဲသီလစောက်တည်တဲ့ဟောသီလတော်ဖြစ်တယ်နောက်အခုအလောအာရောသဆိုတော့မေတ္တာပွားတယ်ဗောမေတ္တာပို့တယ်မေတ္တာပို့တယ်နော်အဲမေတ္တာပို့တယ်ဆိုရင်ဒါဒီညမှာဖတ်ပြထားတာအာရောသအာရောသပြတာပါအာလောဘနဲ့အာအာရောသဆိုဒီချက်မှာအဲဒီ38မှာအာလောဘနဲ့အာမောဟအဲ့ဒါအဲ့အာလောဘအမောဟဒီအာဒေါသဆိုတဲ့အကြောင်းတရားကြောင့်တို့နဲ့အကြောင်းမတူဘူးလားတူပါရဲ့ဗျာနော်အဲထုံနေလို့ဆိုတော့ပဲအခုလိုစာတင်စာချတယ်စာတင်စာချပြီးတော့ဖြစ်တဲ့အချိန်မှာကုသိုလ်တွေကအမောဟပြားထမ်းမှာပေါ့ဟုတ်တယ်မလားမှန်ပါပါဗျာအဲဒါတော့ဒီမှာအမောဟပြားထမ်းမှာပဲအမောဟပြားထမ်းတဲ့အာလောဘနဲ့အာဒေါသဟောဒါဆိုရင်အာလောဘအာဒေါသနဲ့အမောဟကြောင့်ဆိုတော့တို့နှစ်ခုကအကြောင်းမတူဘူးလားတူလားတူပါရဲ့ဗျာအဲကြောင့်မလို့အာလောဘအာဒေါသအမောဟတို့ဒီအကြောင်းမတူလားတူလားအကြောင်းတူပါတယ်ခင်ဗျာတူတဲ့တော့ကြောင့်မလို့ဗာလဲအမိရတော့မူလအမူလဧကမူလဧကမူလအကြောင်းတူတာเนาะတခြားမှာ
เอกมูลาเลยอมียาเลยเอานอกจากอินญาเมญามูลาเลยอืมตบาเนาเะลยอินญาเมญามูลาสระกาเอานาเลียงပြောให้นะมูตบากามูตบาရဲ့အကြောင်းဖြစ်တာကိုပြောတာပဲတဘာဒီတဘာကြီးเออมูลาဖြစ်တယ်လို့ဆိုတာมูตบามูตบาရဲ့အကြောင်းဖြစ်တယ်လို့เนาะပြောလိုက်တာပဲเออအဲ့ဒါဆိုရင်လည်းပဲခုနဒီဒီအတိုင်းပဲပြန်ကြည့်ရုံပဲလေအဲ့တော့ဒီအာလောဘသည်ခုနကတော့လို့ဆုံးလောင်းတဲ့အလူတန်းပေးတဲ့အခါမှာဖြစ်တဲ့အာလောဘသည်အဲ့ဘအာာဒေါသပအါာရမိောတဟာအမောကြောဟင့်ာမဖြစ်ဘူးလေမလာပါဗျာเออအာဒေါသလည်းပဲမေတ္တာပို့တဲ့အခါမှာဖြစ်တဲ့အာဒေါသလည်းပဲအာလောဘအာမောဟတို့ရဲ့အကြောင်းမဖြစ်ဘူးလားဖဖြစြ်စ်ပတါာရပဲ့ဲဗျာအဲစာသင်စာချတဲ့အခါမှာဖြစ်တဲ့အာမောဟလည်းပဲအာလောဘအာဒေါသတို့ရဲ့အကြောင်းမဖြစ်ဘူးလားဖဖြြစစ်တပာါပရဲဲ့ဗျာအဲမူတစ်ပါးကျန်တဲ့မူနှစ်ပါးရဲ့အကြောင်းမဖြစ်ဘူးလားဖြစ်လားဖဖြြစ်စ်တပာါပရေဲါ့့ဗเนาျะာမလအာဲကြောမင့်မလလာို့ရင်အညာတမို့ညာအပါညာဗမျာညာတာနေတယ်ဒါကြောင့်မလို့အဲသူတို့ဒီကုသမှုသုံးခုဒီအဲကုသလကုသိုလ်လည်းမြည်တယ်ကုသလမူလလည်းမြည်တယ်ဧကမူလလည်းမြည်တယ်အညာမညာမူလလည်းမြည်เนาะလအာဲဒါကြောင့်ဒီမှာ12မှာကြည့်လိုက်မသုံးပုံပုံလာတာเนาะဒီလာနံပါတ်1ကကုသိုလ်စေဧကဝုဒကုသလမူသုံးခုဒီနစိတ်ပင်စတ်တိန်ကအဲနံပါတ်2ကကြာကုသလမူသုံးခုနံပါတ်3ကကုသလသမုဋ္ဌာနယုတ်ဟောဒါဆိုရင်ဒီတစ်ခုကိုရရင်ပြန်တဲ့သုံးခုကလည်းပဲအဲ့ဒါဒီအတိုင်းနေပဲသွားမှာအဲ့တော့အိမ်မသုံးကနံပါတ်1မှာကုသလမှုသုံးခုဒီလေးမြည်လုံးရတယ်ကုသိုလ်လည်းမြည်တယ်မူလာလည်းမြည်တယ်ဧကမူလာလည်းမြည်တယ်အညမညာမူလာလည်းမြည်တယ်နော်ဒါကုသလမှုသုံးခုအဲ့တော့ကကျန်တဲ့အဲကုသိုလ်စေဧကဝုဒနော်ဒီဘက်ကကုသလမှုသုံးခုကျင်တော့စေတသိက်ပင်စတ်တိန်ဒါတို့တွေကကုသိုလ်တရားတွေဖြစ်တဲ့အတွက်ကြောင့်မို့လို့ကုသိုလ်တော့မမြည်ဘူးလားนี่ไปမြည်တယ်နော်မူလာတော့မြည်လားမြည်ဘူးเนาะดูแล้วมันมมีูลาตัวมูลาตัวให้6บาทเอาไปได้มั้ยมาแล้วป่ะเนี่ยแต่มูลาก็ไม่มีอืไอ้แมม้เอกมูลาเอกมูลาก็ไม่มีละมีละเอกเอมูอลตัาวมีป่ะเนี่ยมีเลยเนาะให้6บาทเนี่ยตัวอาจารย์ดูเลยตัวเนี่ยแล้วเว้ยดีกุตุดีเตียบ่เนาะกุตุ21 17 35บาทเลยเว้ยเออให้กุตุให้3บาทจ้องเสร็จเลยกุตุละตมุฏฐานายกสุดาเลยกุตุให้3บาทจ้องเสร็จแต่ตัวนานอ๋อดียกก็ว่ากุตุให้3บาทจ้องผิดชิ้นสุดาอาจารย์เตียจริงตูจ่ายอาจารย์ก็เลยตัวดีพันไปแล้วเอกมูลามีเลยอาจารย์ก็เลยดีกุตุสิทธิ์เอกโหบอกว่าดีปုံเนี่ยดีเต็มปုံเนี่ยนัมเบอร์3ปုံကိုเอกมูลามีได้เทมาแท้ไล่เอ๋อだဆိုရင်เนาะ3กุลงเนี่ยเอกมูลามีได้3กุลงဖြစ်ตัวเลยเนาะอาล่ะเอกมูลามีได้เออแล้วก็กุตละตมุฏฐานายุคกุตละตมุฏฐานายุคก็တော့เนาะกุตุจ้องผิดแต่อันนี้ก็တော့ตัวยุคเว้ยดีกุตละตมุฏฐานายุคဆိုတာเสดสายุคเว้ยเออกุตุนานจ้องผิดแต่เสดสายุคกูกุตละตมุฏฐานายุคตัวมาเตียวเล่ขอไล่ตาเว้ยดีกุตุนานกุตุให้ตรงมากาดียุคผิดอ่องลูกเนาะดีกุตุเสดสายุคผิดอ่องลูกเจตุปิ้วมั้ยဆိုရင်ยุคไม่ใช่ในอรูปภพมาเจตุปิ้วลูกยาบังนี่เนี่อยะอไูรเนาะเออだจังดียุคชีเดเป็นสอการะภพมาเว้ยดีกุตุให้ตรงมากาดีเตียฤทธิ์ผิดอ่องกุตุเสดสายุคฤทธิ์ผิดอ่องลูกเจตุปิ้วอ่ะมาだจังโหลตัววุฒิธนะมาเป็นสอเป็กานรสะภอพงกนาะรเะสบร็จนะคิดต่อค่ะอรูปภพโหกั้นไล่ตาตามไม่ได้จ้ะบ่แล้วก็ดีเสดสายุคกากุตุนันเดจ้องผิดแต่เสดสายุคบาอันนี้เอาเป็นไอ้โหอกุตุนันเดวิบัคกิริยาอภยากตะนันเดจ้องผิดแต่เสดสายุคบ่ฮู้สู่ราโหติอ่องโหลบาเสร็จโซเลยโซยิงใช่ยะกุถตาุเสดเอกาวีตาเสด็จได้อัฏฐเดินดานามขันธ์တို့သည်ยถาระหะปิอัตโตวุฒิธนะธรรมะเนาะมาแล้วครับเดียร์เนี่ยโหอกุตุนันวิบัคกิริยาอภยากตะนันเดจ้องผิดแต่เสด็จสายุคบ่ฮู้กุตุเสด็จสายุคยะกุตุจ้องผิดแต่เสด็จสายุคเฮ้สู่ราติอ่องโหลวุฒิธนะมาดามายถาระหะปิราดิบาริยาชื่อดิถ่ายไล่ตัวอะไรเนี่ยတော့แล้วถ้าဆိုရင်ဒီကလွန်ရတော့စေတသာယုတ်ပဲစေတသာယုတ်တတရတ္တပဲအဲ့ဒါလို့မှသူကဒီအပေါ်ဝဝုဒနာမှလိုက်တယ်အရူပဘုံမှာယုတ်မဖြစ်တဲ့အတွက်ကြောင့်မို့လို့အရူပဘုံကိုတားမြစ်လိုတဲ့အတွက်ကြောင့်ပင်စောကာရဘုံ၌ဖြစ်သောအခါအဲဒီစေတသာယုတ်ကကုသိုလ်နံကြောင့်ဖြစ်တဲ့စေတသာယုတ်ဆိုတာကိုသိအောင်လို့ကုသိုလ်စေဧကဝုဒစေတသိက်အထက်တိန်သာနာမခန္ဓာတို့ဒီယထာရဟပြုအပ်သောလွန်ရပါတော့စေတသာယုတ်တတရတ္တအဲဒီစေတသာယုတ်ဒီကုသိုလ်နံကြောင့်ဖြစ်တဲ့အတွက်ကြောင့်မို့လို့သူ့ကိုကုသလသမုဋ္ဌာနာယုံလို့ခေါ်တယ်အဲသူကကြတော့ဒီစေတသာယုတ်ကကြတော့သူကဟိုကုသိုလ်ဘာပဲမြည်လဲဆိုရင်ဧကမူလပဲမြည်တယ်နော်ဒီကုသိုလ်စေဧကဝိဒကုသလမှုသုံးခုကျင်တော့စေတသိက်ပင်စတ္တိန်တာကုသိုလ်တရားတွေဖြစ်လို့ကုသိုလ်တော့မြည်တယ်ဟိတ်တွေမဟုတ်တဲ့အတွက်ကြောင့်မို့လို့မူလလည်းမမြည်ဘူးအညမညာမူလလည်းမမြည်မူလနဲ့အညမညာမူလဆိုတာကဟိတ်တရားတွေပြောတာပဲမူလလည်းဟိတ်ပဲအညမညာမူလလည်းဆိုတာလည်းဟိတ်ပဲပေါ့ဒါတို့ကဘာထူးလဲဆိုရင်အကြောင်းနဲ့အကျိုးပါပဲမူလဆိုတာကအကြောင်းဟိတ်
อินเนี่ยมันเนี่ยมูลาสระกับว่าเราอจูให้ไปนะอาจารย์เนี่ยอจูเราทูเลยแต่นี่ยังเป็นพิเศษพิเศษอุบานเราทูเลยบ่อะไรไปแต่เดี๋ยวก็ยังจะรู้ว่าให้ดีไปอันนั้นอันนี้ก็ดีกุฎละธรรมุทานายกาจารย์เรานะกุฎละธรรมุทานายกสวัสดิ์จารย์เราที่ว่ากันโอ้ยโยสุมาเรานะกุฎุมีบุอัตวาสุยังกุฎละอนาวสัตุขาวิบากาลักษณะอภิเกณฑ์เนี่ยก็เนี่ยอจูกูไปลักษณะสีมาดีกุฎุมีเดียร์เดียร์มาป่ามาไอ้โยกะไอ้ลักษณะสีละเราท่านนั้นค่ะไม่ใช่หรอเนาะยกสุดะนาวจะทุกข์วิบากลักษณะใช่ป่ะมั้งไม่ใช่หรอเนาะใช่ป่ะมามาแล้วป่ะพี่ไอ้นัมเบอร์เด็กกูดูอปงเนี่ยมาป่าวส่วนนาวจะทุกข์วิบากลักษณะเนาะเนาะอยเารกาจะมมาาแล้วป่ะพี่กูดูกูดูยกะไอ้ลักษณะไม่ใช่เราจะมาดูดีนัมเบอร์เด็กทำไมได้มาป่าเปล่าเนี่ยเราเป็นบูราเอ้ยให้มาเราจะมาดูให้เดี๋ยวเสียเดมูลาแล้วมาปแล้่าวมาเปล่าเออเราจะนัมเบอร์ตัวเอกามูราเรามาเป็นตัวป่าเรเนาะเอกามูลาเรามาเป็นจะมีเวียแล้วดินเนี่ยเรื่องมาตอนนี้เห็นโหเยอะมากสิดีมูลาดีเอกามูลาเดียร์เรามาปริธานเอกามาจายุดีเลยป่าเลยปริธานเอกามาจายุสุราก้าเอกูดูให้จังพิจารณาเขาดูนะปริธานเอกามาจายุดีสิกูดูให้จังดีมูลามีเดียเดียร์เรามานะปริธานเอกามาจายุดีเลยป่าแล้วดีปริธานเอกามาจายุดีอะไรแบบดีกูดูให้จังพิจารณาเขาจะมาดูตัวเลเวลที่เกิดขึ้นมาละอย่าไปนะตัวเลเวลกูดูให้จังพิจารณาเสร็จแล้วเนาะที่เสด็จากูโดเสด็จากูกันเลยกูโดให้จังเพื่อนเราที่ปริธานีกรรมการอยู่ดีอะไรแบบกูโดให้จังเพื่อนเราเองเนาะแล้วจะมาลดรู้เลยแบบที่เอกามูลาเรมาเทวุลาเทวาลาเนาะไปอภิโลมาเทเลยที่เราเล่นไม่ใช่สิแล้วที่ว่าที่เอกามูลาเรียนเทระเขาที่ลีบเอาลงมาเผยบุตรมามาเนาะที่ปริธานีกรรมการอยู่กูมาเทวุแต่ถ้าเป็นอภิโลมาเทระเลยอย่าเอไปปริธานิกรรมสายุเลยคุณอรรถอธิบายว่าดีปริธานิกรรมสายุสุรากะอนาวิสัตุขาวิบากลักษณะไม่ไใหช่เดียดนอเข็มเนาะกูดูเทเลตุมาเทวใหเข้็เดมียมองเดียดอจามุโลมูลาเรมาวอินยามิญามูลาเรมาวมาเทวให้มโหยมูลาเลยอินยามิญามูลานับบาดุมายาโรเนาะนะปริธานิกรรมสายุสุรากะปริธานิตัววิบะปริธานิกรรมสายุกะเดลัยเนี่ยพิจารณาปริธานินะวิบะงานแต่ยาเนี่ยแต่ยาเนี่ยอดีตคิดอ่ะตัวดีกู้ดูนั่นเนี่ยแต่ยาเนี่ยอดีตคิดได้หมดยามห้องเแอต่กแกมใูห้ลยามหลายแล้วเปล่ากู้ดูให้จองพิจารณาหมดแต่มาดูอดีตก็ดูยาเนี่ยพิจารณาปริจันนินานเนี่ยปริจันนิวิบากใส่สิ่งเดียวเนี่ยแต่ยาเนี่ยพิจารณาหมดกู้ดูให้เนี่ยเนาะแต่ยาเนี่ยถ้าพิจารณาไม่รอดมาพิจารณาเนี่ยตัวจามูลดูเอกมูลอะไรมาเลยมาเทวเนาะไอ้ตัวจามูลดีปริจันนิกรรมสายุกากู้ดูเลยมันมีมูลาเลยมันมีเอกมูลาเลยมันมีอินยามัญญามูลาเลยมันมีก็ได้มาละมาแล้วบอกพี่อ่ะอันนี้ตาดีเสียยาวาบีนะใช่มาแล้วเราทำงานมาแล้วบอกพี่อ่ะเราไปแล้วเดี๋ยวเรียกนอติมาเลยเวทีโอสัตเลลีดีสัตเลลีดีอันนี้อุมาดีมูลายามกากูดลาบรานัยกูดูมีดอเดียกูดูมีดอเดียสุบานะบารุทาวนาจีบอเป็นเนี่ยเต้นเล่นเนี่ยมูลามีดอเดียสุยยงาสูบฉีดเนี่ยไปเนี่ยอ่ะเอกมูลามีดอเดียสุยงต้เอปง็พนูเดนี่ตยรงๆยาบาลพี่ยาเอ็นยามันยามูลามีดอเดียสุยงเลยตัวนี้เนไปี่ยยาบาลเนาะมูลาเนี่ยมูลาเอกเอ็นยามันยามูลาสุรากะแต่เตยกูดูไปไหมโอ้อาจารย์เนี่ยอาจูรกว่าเลยเนาะอาจารย์เนี่ยอาจูกว่าเลยแต่เนี่ยดีโลเลสเลโลยาเรดีโลเลสเลโลยาเรนะตอนนี้อาเป็นสุยงดาร์เราเสเลดามุกบ่เนาะดาร์เรามีดาเบตัวดาบ่แต่นะตอนนี้อาเป็นสุยงตัวเนาะกู้ดูตามีด้วยดีนักกู้ดีนักกู้ดีด้วยวิโรสเลแล้วกุฎูตามีเวมูลามมีดอเดียดีกุฎูตามีเยอะสุดที่นั่นเนี่ยกูจีก็มูลาเด็กกูจีแล้วกุฎูตามีวิโรมูลามมีวิโรบาโรโซลูชันนับเตบับเอเอาเลยนะเตแล้วกุฎูตามีเวกุฎูมูลามมีราสุยนับเตกุฎูมูลาตามีวิโรกุฎูมีราสุยใช่ละไม่ใช่บับพี่อยู่ที่นัพกักูดีนับดูใชด่ีเนาะแบบชิมที่นักกูไก่นะที่นักกูเวรเลยอะที่นักกูมาเลแล็้กวบับมาแล้วกู้ดูตามีเวกู้ดูมูลามันมีดอเดียพยายามโซลูชันเตกู้ดมููมูลาลาตกาามมีีกู้ดูมูมันกูมีดูดอเมดีียยามไม่ใชไม่่ใชว่่าพี่อะนับบาสมีดอเดียนับเนบี่ายสนับบ้านเนี่ยนับบาสมันมีดอเดียนับคบืาอนับบ้านโตโตมาพี่อะดาเลสเลดทีนี้ดูจะเป็นจะเป็นการมูลาเนี่ยเอกมูลาอะไรไปอดันเทลุยาเรเอกมูลาเนี่ยเอ็นยามันยามูลาอะไรไปอดันเทลุยาเนาะเด็กทุกอย่าง
แค่นั้นหายเลยได้ไม่สั่งเลยกูดูมูลาดามีเวกูดูเนี่ยดูดมูลามันสีดอดยากูดูมูลาดาสีมูลามันสีดอดยานับบาดมีนับบาดมันมียาวิมานาดาสันนั้นมาลาวาเทียไอ้เรื่องเลยเวตัวลูยาเลยบ่เนาะไอ้เรื่องเลยตัวลูยาเลยด่าจ้าดอกนั่นก็เลยที่เอามาเลยเวตัวนั่นเสียพงศ์สาวธรรมดีเอามาเนาะกูดูนับบาดดีกูดูกมูีดเรืู่องเแลลยมาเลยมีเลบายเลยมูลาเนี่ยเอ็งยังไม่ยากจะมาบ่าวสุดกูตัวเอกมูลาเรามาเลยบ่าเลยถ้าตัวนับได้ดีบ่าวกูตัวกูเลดูยแมลีมีเลยกูดูกูสตัววอุัสสดุิ์ตัวตัวมูลาเลยสิเดเนาะกูตัวเลยมีกูตัวเนี่ยตัวมูลาเลยสิตัวเดียวสุดเองนับได้กูก็กูตัวกูเอกมูลาวนับได้มีแล้วบ่อะไรกันนับเนี่ยก็เลยมีลงยาเลยสุดกูตัวเลยมีกูตัวมูลาเนาะกูตัวเลยมีกูตัวมูลาเลยมีกูตัวเนี่ยตัวมูลาเลยสิกูตัวเนี่ยจะว่าได้จะไปมูลาเลยมีเลยมีลงยาละสิบารู้กูตัวละนั่มนูนีล่ตบัวาเพียกูตัวละแล้วก็นับตัวกูตัวอุสวดกูตัวเนี่ยตัวมูลาได้สิตัวเดียวสิบารู้นับตัวต้องกูตัวอุสวดตัวกูตัวละตมุทานายุเดกูตัวเสียจังเพื่อเดียวกูตัวเสียดายุกูตัวเสียดายุกับกูตัวเลยมันมีอยู่กูตัวมูลาเลยมันมีอยู่กูดูเนี่ยทว่าดีทว่าอีเนาะมูลาเลยเนี่ยมันเนี่ยมูลาเลยมันมีอยู่ช่วงตัดตัดไปได้แล้วส่วนนี้ดีเสียเลยยาวไปแล้วดีเสียเลยยาวเนี่ยถ้าบาลีเราขอรู้ยาวไปนะบาลีเราขอเรียกคำมาเลยไปเอาเดต้าบาลีเราเป็นในเดต้าบาลีเรานะถ้าที่จะมาเสียได้อาส่วนส่วนยังอุดมเอาเดต้าอุปยาเลยในเดต้าอุนามาอุปยาเลยก่อนเอาเดต้าบาลีอุปยาเลยเอาเดต้าธุระกะเจในเดต้าธุระกะเจဩဒေသမှာပြရတဲ့အကျဉ်းအစဉ်အတိုင်းနေဒေသကိုအကျယ်ဖွင့်ရတာ။နော်ဩဒေသမှာပြရတဲ့အကျဉ်းအစဉ်အတိုင်းကိုနေဒေသအကျယ်ဖွင့်ရတာဖြစ်တဲ့တော့ကြောင့်မို့လို့ဒီရမိုက်မှာပဲဖြစ်ဖြစ်အရင်ဆုံးဩဒေသကိုအရင်ပြတယ်။ပြီးတော့မှနေဒေသကိုပြတယ်။အဲတော့ဒီမှာမာတိကနှစ်ခုထဲမှာဒီတိကနဲ့ဒုကမာတိကနှစ်ခုထဲမှာသူကတိကအရေးအတွက်နေတယ်ပေါ့နော်အရေးအတွက်22တိတ်ဆိုတော့အရေးအတွက်လည်းနေတယ်။အရေးအတွက်နေပြီးတော့မှတ်အရေးအတွက်နေတယ်အရေးအတွက်နေတဲ့အခါကျတော့မှားတာတွေ့တယ်တွေ့တဲ့အတွက်ကြောင့်မို့လို့အဲ့ဒီတိကကိုအရင်ဆုံးပြတယ်ပေါ့တိကပြီးတော့မှဒုကကိုပြတာပေါ့ဒါကြောင့်မို့တိကထဲမှာအရင်ဆုံးတိတ်22တိတ်တိတ်22တိတ်ထဲမှာလည်းပဲပထမဦးဆုံးလာတဲ့ကုသလတိတ်ကိုအရင်ဆုံးပြတယ်အဲဒါကြောင့်မို့လို့အခုဒီမှာဒါကုသလတိတ်နော်အဲဒါဆိုရင်ဒီဇယားလေးနော်ဇယားလေးရပါပြီအဲ့တော့ဟောပါဠိတော်ဟောမယ်ဒါပါဠိတော်ဟောမယ်ဆိုရင်ပါဠိတော်ဇာတ်ကိုဒီဩဒေတာပါဠိတော်ဇာတ်ကိုတော့အဲ့ဒါမဖြစ်မနေနော်ဒီရအောင်ကြံဟိုမှတ်မိအောင်လုပ်စားမှာဒီပါဠိတော်ဟောဒီပါဠိတော်ကအခြေခံပဲဩဒေတာပါဠိတော်ကအခြေခံပဲပေါ့အဲ့ဒါဒါဆိုရင်မနေ့ကတော့ဩဒေတာပါဠိဟောခဲ့တယ်အဲ့တော့ပထမဆုံးကုသလပဒကိုအခုဟောတော့မယ်ကုသလပဒရဲ့မူလနယထဲမှာဆိုရင်မူလနယကိုအရင်ဟောမယ်မူလနယထဲမှာလည်းပဲယမကသုံးခုမှာမူလယမကရှိမယ်ဧကမူလယမကရှိမယ်အညမညမူလယမကရှိမယ်ယမကသုံးခုရှိမယ်အဲ့တော့အဲ့ဒါဆိုရင်အဲ့ကုသလတိတ်ရဲ့ကုသလဗရမူလနယယမကသုံးခုရဲ့ပါဠိတော်ကိုတော့ဆက်စံကဆိုကြည့်စမ်းပါမနေ့အတိုင်းဧကေစီကုသလဓမ္မဧကေစီကုသလဓမ္မတပ်ပေတိကုသလမူလကုသလယောယောဝပါနာကုသလမူလာတပ်ပေတိဓမ္မကုသလယေကေစီကုသလဓမ္မတပ်ပေတိကုသလမူလေနာဧကမူလာယောဝပါနာကုသလမူလေနာဧကမူလာတပ်ပေတိဓမ္မကုသလယေကေစီကုသလမူလေနာဧကမူလာဓမ္မတပ်ပေတိကုသလမူလေနာအညာမညာမူလာယောဝပါနာကုသလမူလေနာအညာမညာမူလာတပ်ပေတိဓမ္မကုသလပါဗျာငါဒါမူလကုသလဗရာမူလနယရဲ့ဇမက3ခုပရမောဇ္ဇမူလယမကပါဠိတော်ယေကေစီနောက်ဒီဘက်ကမနေ့ကယမကရဲ့အစဉ်အတိုင်းတော့ယမကမှာဒီမူလနယမှာကျတော့မူလယမိုက်မှာကျတော့သူကပစ္စနိပါဠိတော်ရဲ့လို့သိသမရှိဘူးဒါဟိုဒီနောက်အနုလမပရိလမဆိုရင်လည်းပဲဟိုဒီအနုတ္တယယမရဓာတုဝါဒတို့ဘာလို့ဆိုရင်သူကအနုလမပါဠိတော်ပဲရှိတာပရိလမပါဠိတော်လို့ဘာလို့မရှိဘူးအဲ့တော့တချို့လေးမှာကြတော့တချို့ရမိုက်၁၀ကျမ်းနဲ့မှာတချို့ရမိုက်လေးတွေမှာကြတော့သူကနည်းနည်းလေးချွင်းချက်လေးတွေရှိတယ်ဒီအင်္ဂါနဲ့အပြည့်စုံအဲဒီမှာလည်းပဲအများရာကိုအဲ့လိုချွင်းချက်ရှိတယ်အဆုံအဆုံမဟုတ်ခဲနဲ့ဘာဖြစ်လို့အဲရမိုက်၁၀ကျမ်းနဲ့မှာထည့်တာလဲဘာလို့ရမိုက်မီရာလဲဆိုတော့အများရာကိုလိုက်ပြီးတော့အဲရမိုက်လို့ခေါ်ရတာပါပဲဥပမာဟို
ชาโอชาโดชาวินีเวสัยฮาโลชาโดสุดเนี่ยมาไอ้ตัวเรามาชาวินีเวชีรามาโอ้เจเนชาเป็นเนี่ยไงเลยเวชีราเป็นบ่ได้ไหมเลยเวโบชาวินีอันยาเร่ขาจารอสู้ชาเป็นเนี่ยมังเฮโรเป็นเนี่ยชาโดลูเป็นคนละเวแต่วันนั้นเด็กคนนั้นบาสุนเลจีบาลาสักครู่วันนั้นตอนนั้นวันนั้นขณะวันนั้นเซนกายวันนั้นมโนเดไอ้มโนเดก็วันนั้นเดมาหมดแต่เมื่อวันนั้นเดียมีอะไรเราจะมาลดูเลยว่าวันนั้นเดนนั้นมันจะบิดอวันนั้นเด็กคนนั้นบาสุนบิดอนั้นมันจะไรได้คุณเลวดีมาทุนารัวโอ้โหนู่นเราเป็นสันเดียสงตอนนี้ท่านตอนนี้อาสงปุ๊บสาวุฒิเดินหน้าตอนนี้นู่นเรามาบิดเรามาอาสงปุ๊บสาวุฒิเดินหน้าตอนนี้ท่านตอนนี้อาสงสุบิมาลุเลวเดี๋ยวช่วยมาดีมาไอ้ลุงโยเนาะโอ้ส่งมาห้องด่าเลยนั่นนั่นเลยช่วยใจเลยดีสิเนาะไอ้ลูกเนี่ยมือดีมาจะรอมีอะไรกูได้กี่ดอกยามก้าลูกพอละวะไอ้ด้าส่วนนี้ไอ้กูดีมาปรมาอุโสเดปรมาอุโสกันเนาะกูจะลาบราอุหอมะมูลานียะยิ่งดูหอมะพี่เองมูลานียะยามูลายามก้าปาลีดอกยี่เกี่ยสิเนาะไอ้ปาลีดอกมาเลยเว้ยถ้ารอโอ้ဒီမှာဆိုရင်အနုလောမပု္ပ္ပာပရိလောမပု္ပ္ပာတစ်ခုရှိမယ်အဲအနုလောမပု္ပ္ပာမှာလည်းတဏိဌာန်တန်တရာအစုံရှိမယ်ပရိလောမပု္ပ္ပာမှာလည်းတဏိဌာန်တန်တရာအစုံရှိမယ်ဒါဟိုပါဠိတော်ကိုတစ်ခေါက်ပြန်သွားပြတာပါဠိအတော်ကိုနားလည်မှာဥပကနိဒေသခေါ်တဲ့အခါမှာဥဒေသဆိုတာပါဠိတော်နိဒေသဆိုတာကဟောဥဒေသဆိုတာပု္ပ္ပာပါဠိတော်ပေါ့နိဒေသဆိုတာကပု္ပ္ပာရောဝိသေသနာရောပု္ပ္ပာဝိသေသနာပါဠိအဲ့တော့ကအရာကောက်အဲကိုထာတာကြံတဲ့အနတ်အတိတ်ပဲအကုန်လုံးကနိဒေသတွေပါပါတယ်နေဒတာရဲ့ပါပါတယ်။အဲအကောင်တော့နေဒတာဆိုတာဥဒ္ဒတာကိုအခြေခံတာပဲ။ဒီဇမိုင်းကိုခေါ်တဲ့နေရာမှာ तू ကနော်ဒီဇမိုင်းက तू ကဒီခေါ်တဲ့နေရာမှာ तू ကအစီအစဉ်က၅ခုနဲ့သွားတာ။ဟိုကနံပါတ်၁က तू ကကြမ်းတက်ရတယ်။တစ်ခုပြီးရင်တစ်ခုကြမ်းတက်ပြီးတော့ဆိုယူကြမ်းတက်ဆိုတာခေါ်ယူစစ်ကိုပြောတာပေါ့။ကျွန်တော်မနေ့ကတော့အစမှာနော်ဟောရုပ်စိတ်ခဲ့တယ်ဟိုကထာဝုဒ္ဓကျန်ကိုဟောရမှုကျွန်မကျမကျန်ကိုဟောရကျွန်မကျန်တယ်လေစသည်ဖြင့်အဲဒီဟောရုပ်စိတ်ကိုကျန်တက်လို့ခေါ်တယ်နံပါတ်1တခုပြီးပါရင်တခုသွားဖို့အတွက်အဲဒီကျန်တက်ရအဲကျန်တက်ပြီးပါပြီဆိုရင်အဲအနုလောမပု္ပ္ပာဝိသေသနာနော်အနုလောမပု္ပ္ပာဝိသေသနာပါဠိနော်ဝိဘင်းထုတ်ရတယ်နံပါတ်1ကျန်တက်နံပါတ်2ပု္ပ္ပာဝိသေသနာပါဠိဝိဘင်းထုတ်အဲ့ပြီးရင်အဲ့ဒီမှာအဲ့ဒီပု္ပ္ပာဝိသေသနာပါဠိကိုသူကအနက်ပေးရအဲ့အနက်ပေးပြီးတဲ့အခါမှာအဲအရာကောက်ရအရာကောက်ပြီးတော့မှနောက်ဆုံးကျတော့သူကကောဋ္ဌာတာတင်တာဆိုတာရှိတယ်အဲကောဋ္ဌာတာတင်ရတယ်ပေါ့နော်အဲ့ဒီအစီအစဉ်တိုင်းသွားရဒီဇမိုက်ဟိုအထားပေါ့နော်အဲ့တိုင်းအစီအစဉ်တိုင်းသွားရအမှကျတော့အဲ့အစီအစဉ်တိုင်းသွားရင်တော့ဒါရှေ့ကိုရောက်မှာမဟုတ်ဘူးအဲ့တော့ဒါကဟိုအဓိကတော့ကိုကနော်ဟိုစာတင်နေဆိုတာလည်းပဲရှင်းပါတော့ကဟုတ်ကျလို့ဆရာတော်ပြောလို့ပဲစာသင်တာမဟုတ်ဘူးတဲ့စာသင်တာနေ့စနစ်ကိုသင်ရတာတဲ့။နောက်နေ့စနစ်ကိုသင်ရတာပဲတဲ့။နေ့စနစ်ကိုနေ့စနစ်ရပါပြီဆိုတော့မှအဲ့နေ့စနစ်အတိုင်းပဲကျန်တဲ့ဟိုကကိုယ့်အကိုကျန်တဲ့ဟာတွေကိုကိုယ့်အကိုရအောင်နော်လုပ်ရတာပေါ့။အဓိကတော့ဟိုသင်တဲ့ဘက်ကတော့အခုစောက်ထက်မှာရှိတဲ့အတိုင်းနော်ဒီလိုက်ပြီးတော့အပေါ်သင်လို့တော့မပြီးတော့ဘူးပေါ့။နောက်ကြတယ်ဒါကြောင့်မလို့ဒီကျန်တဲ့ဟာကြတော့ကိုကသူကစာသင်တဲ့ပုံကိုယ်တွေနော်စာသင်တဲ့ဟိုပုံကိုယ်တွေကစာသင်သားတွေပေါ့နော်စာသင်သားတွေကသူကအင်္ဂါ၃ချက်နဲ့ပြည့်စုံရတာတဲ့နံပါတ်၁ကဟိုရအောင်သိအောင်မှတ်ထားတယ်နံပါတ်၁ကရအောင်သိအောင်မှတ်အဲနံပါတ်၂ကကြတော့အဲ့မှတ်ထားတဲ့ဟာကိုမမေ့သွားအောင်ထိမ့်သိမ်းရနော်အဲနောက်နံပါတ်၃ကကြတော့အဲ့ဒီဟိုအဲ့တည်ပြီးသားမှတ်သားပြီးသားဟာတွေကိုစနစ်တကျအသုံးချထားတယ်ဘာသာငယ်ဘယ်လိုချက်တော့ဟမ်တသနာငယ်သုံးချက်ပါဖေရအဲနော်ပထမနံပါတ်1ကရအောင်သိအောင်မှတ်ဟိုစာချဖုံးကြီးတွေရအောင်ပြောတဲ့ဟာကိုရအောင်သိအောင်မှတ်ထားအဲနံပါတ်1ကရပြီးသားသိပြီးသားမှတ်ထားတဲ့ဟာဖိတ်တယ်မမေ့အောင်သင်နေရပြင်အဲ့ဒါတွေကိုတော့စနစ်တကျပြန်ပြီးတော့အသုံးချကြရတယ်ပေါ့အဲ့မှာဒါခင်ဗျားတို့ဒါစာသင်သားတွေရဲ့ဒုံလဘတရား၃ပါးတဲ့ညစာသင်သားတွေမဖြစ်မနေတိုက်နာကျင့်သုံးရမယ်ဒုံလဘနော်ဒုံလဘတရား၃ပါးပေါ့အဲ့တော့အဲ့၃ချက်မှာနံပါတ်၁ရအောင်သိအောင်မှတ်ထားရတဲ့ဆိုတဲ့နေရာမှာအဲ့တင်ပေးတဲ့ပုံကွာကြတော့အဲ့နံပါတ်၁အချက်ကိုတော့သူကလုတ်ပေးရတယ်။ဟာနာရသွားအောင်သိသွားအောင်တနည်းအားဖြင့်နေ့စနစ်လေးအဲ့ပေးပြီးတော့နံပါတ်၁ပုံကိုဆရာလုတ်တဲ့ပုံကနံပါတ်၁ကိုတော့သူကရအောင်လုတ်ပေးရပဲ။အဲ့နံပါတ်၂ရပြီးသားသိပြီးသားတွေကိုမမေ့အောင်ထိန်းသိမ်းဖို့
อะไรจะรอเสียลูกเดือดหรือว่าเสียเนี่ยใส่นี่แหละเราจะทำไงไม่ใช่มาว่าที่มีเรื่องบุกนั้นมาใส่เนาะเนาะน้ำมันนี้ชาวิดาเดวิดาก็มันไม่ยอมเห็นในบุกอาจจะไอ้ตัวสาธิตเนี่ยบุกเรื่องนี้ไปใส่เนาะไอ้น้ำมันนี่เห็นได้อยู่ในเรื่องมันลงเราเดวิดาไอ้ยี่จงเนี่ยทำไมไอ้เห็นได้ในเรื่องเขาเลยไปเส้นเดียวจะต้องสาระตัวคนนี้เราสาเรียเรสาเรียจัดหาเรียเปลี่ยนหาเรียไอ้สาเรียจัดหาเรียจัดหาเปลี่ยนหาเรียหาเรียก็สามวันมาไม่คงอะไรไม่คงอาวุธจะสนิทจะเออบารู้พี่สูดได้กูเลยบารู้ดูดูเลยมันยากอะไรหาเรื่องสนิทจะต้องช้าเลยสุดแรงไอ้สังเวยยอดเด็ดสาเรียเรายากอะไรบ้างช่วยยากเลยใช่ไหมล่ะสังเวยมาพี่ได้กูพามีรู้มีมันน้ำมาเลยกูไอ้ดอกกูเทียนสุขชีวิตออกมาสายได้เนี่ยจ้าวอะไรเดียวมาชิวแล้วทั้งนั้นใช่ไหมเพื่อนที่เดียวแล้วยังไม่รู้ไอ้ยากอะไรด้าสาเรียกูสนิทจะต้องช้าได้กูสุดแรงไอ้ต้องช้าได้เด็ดสุดแรงบ่าวบ่าวอะไรสุดไอ้สังเวยแค่ไหนมาอ่าเมฆงอะไรเมฆงเนี่ยอาวุธชนิดจะมีเอาไอ้พวกสกใช้า่อาวุธมีเอาชีดมาไอ้สังเวยออกมาไอ้อะไรตัวชนิดจะต้องใช้ได้เลยด้วยเราเนาะไอ้เราต้องเจอมานัมเบอร์ที่สกัดเราเจอเลยว่าด้านไหนต้องยอมไหมนัมเบอร์นี่เนาะอะไรกูมันไม่เอาทิ้งทิ้งบุนัมเบอร์ตัวชนิดจะต้องใช้ได้บัวเราอ่าเราสร้างขันเราดาวอยู่บุเนาะมาแล้วสิครับแต่อะไรสินะอืมไอ้คือเนาะคุณน้อยจะไม่ซีซั่นห้องซีซั่นห้าเจ็ดสี่เดือนเนี่ยมาดาเนาะโหที่ซีซั่นนั้นเนาะกว่ากูที่ห้าเจ็ดสี่เดือนที่ห้าเจ็ดเนี่ยเลี้ยงมาสุดาก็เราจูงกับตัวเราอยู่เออไอ้ดันเลี้ยงกว่ากูกว่าเนี่ยเลี้ยงกว่ากูเชื่อไปวิดอเลี้ยงจีบไอ้เราดาวส่วนนี้ที่มาที่ปาลีเรามาอ่าที่ว่ากันมูลายามากาเฮเกซีกุตลาธรรมาก็เป็นเด็กกุตลามูลาไอ้ดาจาระอนุโลมาปุษสะนุลมาบูชามาเยเกสิสิตันได้ฉันนับตันได้ยาลุบโยกเลยเยเกสิกุตระธรรมกาตันได้ฉันตบเวดีกุตระมูลากาตันได้ยาตันได้ฉันกับบารานะตันได้ยากับอับบารานะน้าดาริยาโอชิมารุมาขับเยกเลยวิวาบีเราดูรู้น้าตันได้ฉันกับเอชิมาชีเดตันได้ยากับนับมาชีเดนับวิโรตันได้ฉันตันได้ยากับเลยว่าไปดูมันมีเอวูลุเลบโยกเลยเราชีนุลมาบูชากาน้าดีนุลมาบูชากาตันได้ฉันดีปีละมาบูชาคิดเด็กขามาตันเดียคิดตัวเด็กๆนุลมาบูชาตันเดียกะปีละมาบูชากะเอตันเดียฉันจะมีรูปชุดเองถ้าเบญยามาแบบที่เป็นรูปดามะเนาะอัตวัตันเดียฉันที่อภิญตันเดียอัตวัตันเดียที่อภิญตันเดียฉันเราเยาว์บ้านกุฎละมูลาตบเวดีธรรมกุฎละถ้าปีละมาบูชาเพราะนั้นว่านุลมาบูชามาเอตบเวดีกุฎละมูลากาตัวตันเดียพอคุณปีละมาบูชายาวาเรียขาดเราเยาว์บ้านกุฎละมูลาอดัวไอ้ตันเดียเวตันเดียแชมเปี้ยนเพื่อตัวเลยคนอดัวมาเราว่าเยกสิกุฎลาธรรมกาตันเดียแชมเอาเปลี่ยนจ้ารอก็ไปเรียนธรรมกุฎลาตัวตันเดียเปลี่ยนไปรอบเช้าตัวนะอ่ามูลายมกะนะมูลายมกะดับบาลีดอกอะไรกันเอกามูลายมกะดับบาลีดอกเยกสิกุฎลาธรรมตับไปเรียนกุฎลามูลีนะเอกามูลาอาเยาว์บ้านกุฎลามูลีนะเอกามูลาตับไปเรียนธรรมกุฎลาอ่าเอ็งยังมันยังมูลายมกะดับบาลีดอกเยกสิกุตระมูลินาเอกามูลาตบเวดีกุตระมูลินาเอญญมัญญามูลาเยาวปนากุตระมูลินาเอญญมัญญามูลาตบเวดีธรรมกุตระที่โซโยกูโรอติตมารีอนิเนสุยถ้าลงลงกูจะเอาจัตตาธรรมอติกะโรตโรชาวะนะเอออะไรส่วนถ้าอุดิตาปาลีโรวิวาอะไรปาลีโรไทม์เมดิสยาอุเลเบอะไรปาลีโรไทม์เมปูเนปิงอะไรปาลีโรไทม์เมดีเสียกูโฮมเนี่ยดีเสียกูโฮมเองอาจจะพัฒนาอุดมที่มูลายมกะอัตตาเมมูลายมกะปาลีโรลิวมาถามว่าเยเกสิกุตละธรรมะตบเวเดกุตละมูลาเยวาบานากุตละมูลาตบเวเดธรรมะกุตละถ้ามูลายมกะเยอุดิตาปาลีโรลิวนะอะไรลิวที่มาคือในเดตาอันนี้เนี่ยโฮมเองเดี๋ยวเขาเรียกคำว่าชิมารวมันนี่อะไรวะเราบอกกันเลยที่มูลายามันมาวิเวนชาวมูชิเดนี่มาวิเวนพนันมีอุปนิพพานมาเลยส่วนนี้ต้องมีครเัลบยต้องมีอุปนิพพานมาเนาะอามันดาวิเวนเนี่ยทัพพยานัพพยาวิเวนที่วิเวนต้องอุปนิพพานมาแล้วทัพพยานัพพยาวิเวนสุดาก็ตันเดียฉันอายามียาวิโรตันเดียอายาเนี่ยบารุทัพพยานัพพไมย่าอยากเลยเนาะแล้วตันเดียฉันเนี่ยตันเดียก็อายาดูอเลยากยดูถ้าเชโม่ตันเดียก็ตันเดียฉันเนี่ยบุบิโรอายามียาเนี่ยเลยบารุดูเช่ออาามัมนาดาดาพยายามอาจารย์บอกว่าคุณดีมูลายังไม่มาหรอไอ้วูเวนชอบคุณลงมาตรงเดียวบารีเป็นสนิทมาบาร์เรออาจารย์บอกว่าดูว่านัทชีโรบารุปาลิกดีดีบารีมาตรงเดียว
อาจารย์ตันได้ทันเนี่ยตันได้ยานักผู้เชี่ยวชาญวิโรจิจีวิโรตันได้ทันเดียยากับงานนี่เลยส่วนอะไรอุตภัยนภัยทูงานเรียกมาตันได้ทันเนี่ยตันได้ยาตูรากันนภัยตันได้ทันกับปูนิรากันตภัยตูนภัยปูตภัยใช่อะไรส่วนอะไรทูเดียตภัยนภัยทูเดียกมาเลยเว้ยรูเดียนักผู้เชี่ยววิโรจิจีเดียกมาตภัยตภัยเดียกันเนเรนภัยเดียกันงานเลยส่วนเนเราอินทูงานเราเนี่ยเราจะพยายามอย่างเช่นเนี่ยเราจะพยายามนำมาถูกวิบิ้งพียงนับพยายามเดียกันเนี่ยวิโรมาจะพยายามเดียกันเนี่ยนี่เลยส่วนเนี่ยเราจะพยายามอย่างเช่นเนี่ยเราจะพยายามนำมาถูกวิบิ้งอักก์เนาะวิบิ้งพียงวิบิ้งอักก์กาลิลีถ้าคนนู้นด้วยเนี่ยเราด้วยไปตัวขนาดอะไรนะรูปนาฬิกาเรียวเดียกมาเลยไปทำนู่นนี่ด้วยเลยเราจะบอกมาว่าตัวมูลายามกาลิวฮอดยาเราเยกสิกุฎลาธรรมะตบดีกุฎลามูลานุลามาบุษะที่มาจากไหนมาตอนนี้ท่านอายาตอนนี้ท่านพระนาพิเดตัวจอมสุกัญชาลูกตัวตอนนี้ท่านอายาอุเบสุกัญชาไอ้ตอนนี้ท่านอายาเรียมาเนาะตอนนี้อายาอุไลกิโลชามาฮัลโหลคุยังน้ำมูลายามกากุฎลาบรามูลายามกาบาลีตัวจอมเยกสิกุฎลาธรรมะตอนนี้ท่านตบดีกุฎลามูลาตอนนี้เราเยกสิกุฎลาธรรมะยิ่งสิอาจารย์ขั้นกุดอดียารู้ดีกุดลาธรรมะกุดมีกุญย์อาจจะบายารู้แต่ถ้าเกิดกุดมีดอดียารู้เรากุดมีดอดที่นั่นเนี่ยป่ะพี่อ่ะนั่นแบบที่นั่นเนี่ยเนี่ยนะนั่นเนี่ยการตั้งใจทำอาจจะไอ้ที่นั่นเนี่ยกูไปจีตั้งแต่ยาแต่ยากับเราเป็นมีอะไรไปดีไอ้ที่เนี่ยกูชอบอยู่แล้วรู้ไม่เอาแต่ยิ่งสิกุดลาธรรมะอาจารย์เดียรู้ดีกุดมีกุญย์ที่นั่นเนี่ยยาเร่นะที่นั่นเนี่ยกูยาวบีอะไรก็ตามที่อาตมาถ้าเป็นเด็กกุฎลามูลาดีถ้าเป็นหลวงของเราเตโตกุฎมีดอริยารุดีกุฎลามูลากุฎมูลาออกมีของตัวเลยกุฎมูลามีอะไรกันนะมาเปล่าตรงกุฎมูลามีอะไรบ้างเนี่ยป่ะตะคุเลยป่ะตอนนี้ท่านสุรากาศีมาบอกกันเลยตอนนี้ท่านก็ตอนนี้โอ้เจ๊ตอนนี้ท่านยากูอัฐาลูกขอเลยเนาะตอนนี้ท่านก็โอ้อเมียมาอัตโตอันนัชิโลตัวตอนนี้ท่านลูกขอละตอนนี้สุรากาศยมมาอัตเตอันนัชิโลตอนนี้ยาอุมายิ่งเกิดสิ่งกุศลธรรมะตั้งได้ทันถ้าตั้งได้ทันบอกอยากเจนนั่นเนี่ยกุศลเสียเอกาวุฒาเสด็จเสด็จถ้าเดินได้ยากเลยแล้วยากเลยค่ะมาไอ้เดียร์เลยก็กุศลมีละมันมีอุลาสุรากาตั้งได้ยากเช่นยามาชิวกุศลมีก็มีเลยสูบิโรอเมียมาตาอัดอัตวจามุโลไอ้ยิ่งเกิดสิ่งกุศลธรรมะว่าลูกขอรู้ตั้งได้ทันลูกขอเลยน้าเราจะทำไงอะไรวะเพียตอนที่ยิ่งเกิดสิ่งกุศลธรรมะยากเช่นเดียร์เจนเนี่ยเดียร์เลยก็กุศลมีละหาดีกุศลเสียเอกาวุฒาเสด็จเสด็จถ้าเดินได้ที่เจเนียร์เรียกคู่ดูมีดล่ะรำมมมีอยู่ล่ะไอ้ลูกตอนเดียร์เชื่อเสียกูไม่รู้เลยคู่ดูมีเลยมีกูมีเลยสูบิโรอเมียนมาตาอะไรอะไรจะมุลูไอ้ยังเกิดสิคู่ดูละธรรมะบาลูกขอรู้แต่ในทางแต่ในทางเอาตั้งเวทีคู่ดูละมูลาคู่ดูมูลามีดากันนั่นมันเนี่ยบอกไอ้เราตั้งเวทีคู่ดูละมูลาคู่ดูมูดงกูฮาดีคู่ดูมูดงกูสระคู่ดูตามีดล่ะไอ้รำมมคู่ดูมูลามีดล่ะมามีอยู่ล่ะกูดูอมีละทั้งหมดกูดูมูลาอมีละอ๋อมันมีอยู่ละอ่าไอ้ลูกตั้งแต่ยาพิเศษสิไอ้ลูกตั้งแต่ยาพิเศษชงมาเสียอันนั้นสิได้เราจะมโนตั้งไปเด็กกูดูละมูลาตัวแรกบอกกูป้าบอกลูกขอรู้ตั้งแต่ยาตอนนี้อะอาจารย์ผมเป็นยามาแบบเช่นเพื่อนตั้งแต่ที่อายาบอกแต่ยาดีดีอเมริกันมาตาอัดเดอตัวจะมโนตั้งแต่ที่มาตาอ่าตั้งแต่ยาอายาเดียไอ้ลูกอเมริกันมามาอากูเนาะถ้าเล็บพี่นายเดลูกหัวเล็บพี่นายลีเดล่าเนาะดีลูกมาพี่น้องละไอ้ลูกตอนนี้อยากพิเศษยงมาเสียอันนั้นสิได้ตัวจำมือลูกไอ้ตอนนี้ทำโปรดิโอ้ยอันเดียวน้าบุกน้าว่าจะกูตอนนี้อยากลูกของเราอะไรตอนนี้ทำตอนนี้อยากอันนั้นแต่เป็นยังมาแบบนี้ไอ้ใจเงินตัวมาไอ้เราอะไรส่วนที่มายังเกิดสิ่งกุฎลาดมาเจนเดียรู้ดีกุฎมีกูดีเป็นแน่แน่ใหญ่เนาะตอนนี้ทำตัวแบบไงนะอันเดียเนี่ยเดียร์ดีตั้งเวดีกุฎลามูลาดีไอ้กุฎมีเดียเจเนี่ยเดียร์ดีกุฎมูลาก็มีเดลกุฎมูลามีลากาเจเนี่ยกุฎมูลามีลากาบารอเนี่ยเบสีละจะคุยเลยอ่ะแต่เจ้าคุณอะไรบอกว่าตอนนี้ท่านยากาเจวิโรตันยายากาเจยายาก่อนเอาพยายามยังไงเอาออกมาบอกว่าตอนนี้ท่านบอกยากาบาทูรุนตอนนี้ยากูชาอารมณ์ยากาชาอามันดาชูยาเอกาอุบยาดูระดับตอนนี้ท่านบอกเท่ากันตอนนี้ยากาชูตัวบุกยาติดนี่กูไปยาเด็ดติดตามยาอุบอาจารย์คุณอาจารย์รู้ไหมว่าตูรากันนับพยาปูรากันนับพยาตัวใดแล้วนับที่การตอนนี้ท่านอาจารย์วิโรมาตอนนี้ยาละ
ไม่ยากเอาเขียไอ้ไม่ยากหรอกนับบัตรดีกว่าหรอจะไปพยยายาามเถอะนับบัตรเนี่ยการตันนี่ทางตันเดียวนับตบาัยตราตมัวใหญ่เลยไปยาหรเรอาตัวนั้นพยายามเอาเขียเอาไปได้ตัวนี้จะพยายามนับพยายามอยากกล้วยวาบีไอ้ดอกกล้วยวาบีส่วนใหญ่คนนั้นเอาแต่เส้นแต่วิบินอักเก้าเนี่ยวิบินอักเช่าตัวนี้มาไอ้ดอกวิบินอักเก้าส่วนใหญ่ป่าหรอเนตอนนั้นพยกรายุ่นามอุดมทกระบดุนนับพยายามเดียวชินีไลเนื้อเราอายุชกยาเราเนามาถูกไอ้ดอกจะพยายามเดียวกะนะกูโดนเส้นนั้นเสร็จเดเสร็จได้ตรงนั้นง่ายยาเลยนับพยายามเดียวกะกูโดนมุดตรงมือยาก็ทำงานทำไงมาลาลาพี่อ่ะอาจจะตรงนับคู่อายาเดียวชินีเลยค่ะมาเบอายาเดียวกะบูบูโดนเนื้อโอ้นับยพยาายามเนี่ยนับพยายามเดียวกะบูรุษบูบูโดนเนื้อโอ้นับพยายามนับพยายามเนื้อเลยมาละนับพยานยับาพมยเานยีา่มยยาเลยลิมาลาลาอเจาอยมาาลาตัวอายาเดียวนับคู่ชินเลยค่ะมานับพยายามเดียวกะกูโดนมุดตรงมือยาพนัีบ่พยายามเดียวจะรออายาอยู่เลยลิมาลาก็ลทาำพมีา่ละอ่ะเจตเตมจาะลาเจตเตจีเบลกูโดนมุดตรงมือยาเจตเตตรงมือยาอาจารย์ก็รู้ไอ้ตาพยานั้นนับพยาวชินจีวิเดนออกมาเนื้อรากูอารมณ์มรู้อชินทุกยินดีอชินเอออชินวิเวอชินได้ยาเราตาพยานั้นนับพยาตาพยาวยินทุกยินนับพยาวนำมาทุกยังได้ปุ๊บสันนี้อยู่ตัววิเวพี่ช่องรู้อยู่ได้เนี่ยพี่แล้มวาแลมา่มเาลลยาไอ้ช่วงนี้มาวิเวอเก้าทุกดาเลยสิบรู้นี่ยันรู้มาเลยไอ้ลุงนับพยาตาพยาวชินจีวิเดนับพยากันเนื้อวิเดตาพยากันมีอันนี้เนื้อเราอย่างเท่าไรอารมณ์คุณมานับพยากูตัวมุดตรงกูไปยาเลยเสร็จได้ตรงกูไปยาเลยยันตัวมอาายลัานเนี่ยนี่ครับอารมณ์เนี่ยเราดูบาลมรู้อาเปเชียยน็เนท่าทไรุบอเอ้อส่วนนี้นับพยาอาเชียนเท่าไรเป็นระดับตัววิบินบาเป็นตามรู้วิเวนเล็งเพียตัวไอ้เอ้วิบินอันเล่งเพื่อตาบีอาจารย์มรู้ทีนี้มาวิบินอันเล่งเท่าเรามานะนับพยาอายันเนี่ยนี่รู้เราเยกสีกุฎลาธรรมาตวิเตกุฎลามูลาตีเยกสีกุฎลาธรรมาเจนเดียรุติกุฎมีโกอีเตเนเนียเรသဝေတိကုသလမူလာတိအဲ့ဒီကုသိုလ်မီတဲ့တရားတွေအကုန်လုံးကကုသိုလ်မူလာရောမီသလားဆိုတော့နံပါတ်1ကကုသိုလ်တော့မီတယ်ကုသိုလ်မူလာမမီဘူးတစ်ဖက်ရနံပါတ်2ကကုသိုလ်လည်းမီတယ်ကုသိုလ်မူလာလည်းမီတယ်နှစ်ဖက်ရတော့နှစ်ဖက်ရအရနေလို့သူ့ကိုအရင်ထုတ်မယ်အဲ့ဒီနှစ်ဖက်ရကကုသိုလ်ကကုသိုလ်မူလာကိုနှစ်ပါးတော့မီတယ်ဒီအောက်မှာနောက်ကိုပြင်ပါဠိတိနေဝအခုနမူလာဆိုတော့တိနေဝကုနော်တိနေဝကုသလမူလာနိတိနေဝကုသလအဲ့ဒီမူလနဲ့တွဲပေါ့ဒီနေဝကုသလမူလနိမူလနရတဲ့အတွက်ပါရေးထားတာဒီနေဝကုသလမူလနိအဲအဲ့ဒါတွေကကြတော့သူကနှစ်ဖက်ရဒီနေဝကုသလမူလနိဆိုတာဒါဒီဝေဘင်းကနှစ်ဖက်ရဝေဘင်းနော်အဲနောက်တစ်ခါဒီတစ်ဖက်ရကြတော့ဒီနံပါတ်1ကကုသိုလ်မူလတော့မမီဘူးကုသိုလ်တော့မီတယ်ဒါကြောင့်မလို့အဝတေတာကုသလဓမ္မာနာကုသလမူလအဝတေတာတဲ့အဲ့နှစ်ကကျွင်းတဲ့နံပါတ်1တရားကကုသလဓမ္မအဲ့ကုသိုလ်တော့မီတယ်နာကုသလမူလာအားတော့မမီဘူးကုသိုလ်မူလာတော့မမီဘူးတဲ့နာကုသိုလ်တော့မီတယ်အဝတေတာဆိုတာနံပါတ်1တရားကိုပြောတာအဝတေတာအဲ့နံပါတ်2မှာကျွင်းတယ်နံပါတ်1တရားကတော့တဲ့ကုသလဓမ္မနာကိုမတွဲနဲ့ကုသလဓမ္မအဲ့နံပါတ်1ကုသိုလ်ဓမ္မတော့မီတယ်တဲ့နာကုသလမူလာအဲကုသိုလ်မူလာတော့နံပါတ်1ကကုသိုလ်မူလာတော့မမီဘူးပတ်တဖက်ရနော်အားလုံးအားလုံးနားလည်တယ်နော်နားမလည်တဲ့လူတွေဆိုရင်ပြန်ပြီးတော့ပြောပါ။နော်နားမလည်တဲ့လူတွေအဲ့ဒါဘာမှတော့မကတ်ပါဘူးဒါလေးတွေကအတော့ပြန်ဆိုရမယ်ရေကေစီကုသလဓမ္မာသဗ္ဗေတေကုသလမူလာတိတူရာနှစ်ဖက်ရပူရာတစ်ဖက်ရအဲ့နှစ်ဖက်ရအရာနဲ့တော့နှစ်ဖက်ရကိုအရင်ထုတ်မယ်။ဒီနေဝကုသလမူလာနိအနှစ်ဖက်ရတရားအရင်ထုတ်လိုက်တာတစ်ဖက်ရသွားမယ်။တိဟမ်အဝတေတာကုသလဓမ္မာအဝတေတာအဲနံပါတ်1တရားကတော့ကုသလဓမ္မာကုသိုလ်တော့မီတယ်နာကုသလမူလာကုသိုလ်မမီဘူးဒါအနုလောမအတူကဥစ္စာဝိသေသနာပါဠိပြီးပါပြီနောက်ပရိလောမသွားမယ်ပရိလောမကရှင်ဝပရိလောမရဲ့ဥစ္စာဝိသေသနာပါဠိတော့ကရှင်ဝပါဏကုသလမူလာသဗ္ဗေတိဓမ္မာကုသလနော်အဲ့တော့ရှင်ဝပါဏကုသလမူလာရှင်ဝပါဏအကျင့်တရားတို့ဒီကုသလမူလာကုသိုလ်မူလာမီတယ်တဲ့နံပါတ်1မှာခုနဟိုနံပါတ်အနုလောမတန်တရားကအခုပရိလောမမှာတန်နေတယ်ဖြစ်သွားတယ်။ဇေဝပါဏကုသလမူလာအရှင်တရားတို့ဒီကုသိုလ်မူလာမီတယ်ဆိုတော့ဘာနံပါတ်ဘယ်လောက်ရတော့ဇာနှစ်အဲသဗ္ဗေတိဓမ္မာကုသလာဒီဟောအသွားပါဠိကကုသလာလည်းမီတယ်ဆိုတော့နှစ်ပဲအဲ့တော့အဲ့နံပါတ်နဲ့တရားကသဗ္ဗေတိဓမ္မာကုသလာဒီကုသိုလ်ရောမီလာဆိုတော့ကုသိုလ်မီတာကနှစ်အပြင်ဘာရောရတော့တစ်ကောနှစ်ရတော့အဲ့ဆိုရင်ပရိလောမမှာကျတော့တန်နေခံကနှစ်ပဲရတယ်တန်တရားကတစ်ကောနှစ်ကောတစ်ကောရတော့တန်တရားအရမမြောက်လားဒါများနေတယ်ဗျာ။များနေတဲ့အတွက်ကြောင့်မို့လို့သာနေတာတရားအရာကျင်ရင်အာမန္တာနော်အာမန္တာအားရမလား။မှန်လားပါဗျာ
ตลาดมูลาด้วยกันเช่นไรเลยเพราะว่าวีเรามันนับยันแต่ยังมันนับยันใจเนาะเอาสตาบีก่อนเนาะได้ครับตัวนี้ก็ต่อจากตัวสาธุสาธุสาธุครับ